สงฆ์เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตันเข้า ปี้น้องบ้านเฮากู้หอหลังคาเฮือน ตื่นจืนกั๋นขึ้นมาแล้วก็หมุนคืนเปิดเคิงวิทยุฟังรายก๋าน รายก๋านนี้ก็เป๋นรายก๋านแรกตี้เป๋นรายก๋านสดๆ มากั๋นโตปิ๋นๆ เนาะ บอกเวลาได้ วันนี้ก็เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกนี้จะเป๋นเดือนดับเนาะ ศรัทธา เดือน 7 ดับหุนนะ เดือนดับ 14 วันนี้เป๋นวันห้างวันดา วันพูกนี้เป๋นวันติ๊ดโตย และเป๋นวันศีลโตยเนาะ ศรัทธาญาติโยมตังหลาย รายก๋านนี้มีจื้อว่ารายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งก็รายก๋านตุ๊ลุงเนี่ย ต๋ามปกตินี่จะมีอยู่สามเจ๊าตวยกั๋น เจ๊าใน 2 ชั่วโมง 2 ชั่วโมง ป๋ายแถมแลงนึ่งก็แถม 2 ชั่วโมง แต่ว่าไปแล้วก็สี่กะกั๋นกะ สี่กะ ผัด ศุกร์ เสาร์ แต่วันนี้ต๋อนเมื่อแลงมีรายก๋านเนาะ มีรายก๋านตุ๊ลุงเขา รายก๋านวันนี้วันเสาร์ก็จะเป๋นรายก๋านอื่นกั๋นไป ครูบาอาจ๋ารย์ตุ๊นอื่นเปิ้นก็จะมาดำเนินรายก๋านไป ผัด ศุกร์ เสาร์ก็เป๋นเวลาตี้ตุ๊ลุงเขาบริหารเวลานะ ฮับผิดชอบไป ส่วนว่าวันติ๊ด วันจันทร์ วันก๋าน แล้วก็วันปุธ ก็เป๋นรายก๋านของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะมาตึงภาคเจ๊า ภาคแลง หรือว่าภาคบ่ายเนาะ แต่เปิ้นก็ฮับผิดชอบไป โดยน้อมนำเอานิมนต์สาธุครูบาอาจ๋ารย์ เปิ้นมาออกรายก๋านก็หลากหลาย ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลายเนาะ เอาแต่ก่อนอื่นตี้จะอู้กั๋นไปนักไปหลาย เอิ้นเอ่ยกับสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูของเฮาตี้ฟังกั๋นตึงมื้อตึงวัน ตุ๊ลุงก็จะนำไหว้พระสวดมนต์กั๋นเนาะ ศรัทธาเขาลุกกั๋นมาแล้วบ่ ตื่นจืนกั๋นขึ้นมา ก็บ่ต้องลุกมาเต๊อะเนาะลุงเนาะ นอนอยู่หั้นน่ะ มันเจ๊าอยู่เนาะ นอนไหว้เอา ว่าในจิตในใจ๋เอาเนาะ ว่าในจิตในใจ๋เอา ตึมว่าก็ได้หลับอยู่หั้นน่ะ ตุ๊ลุงว่าก็เหมือนกับตุ๊ลุงไปเจริญพระพุทธมนต์ ขจัดปัดเป่าสิ่งตี้บ่ดีก้าเนาะ เสนียดจังไรของคืดของจ้าหื้อมันออก ไอ้ไรไอ้ขาดนี้ออกหายไป แสนหยดแสนวา นำปาเอาความปิ๊นสิริปิ๊นมังคละปิ๊นมงคลเนาะ เข้าคุ้มเข้าโฮ่หอเฮือนเฮา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน้อ มีบุญแถมวันหนึ่งตี้ได้หันตะวันฟังหันไก่ขันเนาะ มีบุญแถมวันหนึ่ง เอาเน้อ หลวงบาง หลวงโอน แม่บุญพินเขา ศรัทธาตึงหลวงตึงหลาย ตุ๊ลุงจะนำไหว้พระแล้วก็สวดมนต์กั๋นเน้อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ใจ๊เวลานิดหน่อยเนาะ ได้ทำก๋านพิธีสวดมนต์กล่อมไปเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่ดีมีสุข แคล้วคลาดปลอดภัยเน่อ อยู่ก็เป๋นสุข สุขอกสุขใจ๋ ศรัทธาญาติโยมก็มาตานข้าวภิกขาหารก็ดีเนาะ มาทำบุญตักบาตรกั๋นก็ดี ก็ได้ก้ำจุน หรือว่าเปิ้นว่าเป๋นก๋านอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋นไป ตุ๊เจ้าพระเณรอยู่กับวัดกับวา ก็ต้องอาศัยปากต๊องกับปี้น้องจาวบ้านนะ กันเปิ้นไปซ้าข้าวก็ได้ฉัน เวลาจะไปว่าจะไปบิณฑบาต พระเณรก็มีหน้อยเนาะ ศรัทธาเฮามีหลาย แต่ว่าเฮาก็ไปซ้าข้าวจังหัน หรือว่าไปตานขันข้าวขันน้ำนะ อย่างว่าเดือนจีปี๋ใหม่ เปิ้นจะตานขันข้าวกั๋นจะนักจะหลายก็เริ่มกั๋นอันนี้ซะนะ เผื่อว่ามันจะหย่นกั๋นโด เถิงปู๊นนี่มันของของเฮาเนี่ย ซำเตื้อตานแต๊ตานว่ากิ๋นบ่แป้ ศรัทธาญาติโยม เฮามาตานบ่าเดี่ยวเนี่ย โอ้ย อานิสงส์มันเกิดเนาะ เพราะว่ามันมีหน้อยอะ ตุ๊เจ้าเปิ้นก็ได้ฉันของเฮาอีกอะเนาะ แล้วก็ขอเป๋นเน้อนาบุญกับศรัทธาญาติโยมทำบุญสักการะปู๋จากราบไหว้เน้อ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของพุทธบริษัทตังสี่เฮาเนี่ยนะ กับป้อออกศรัทธา ส่วนว่าศรัทธาญาติโยมก็ขอหื้ออยู่ดีมีสุขเน้อ มีความสุขก๋ายสุขใจ๋ สุขมีหลายแบบ สุขเมืองบน สุขเมืองคน สุขเมืองฟ้า สุขปายหน้าก็คือพระนิพพานใจ๋เฮานี่ออ สุขเมืองคนมีหยัง สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขมีเงินมีคำติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดานเนาะ สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนเฒ่าก็ฟังอาบน้ำฟังธรรม อย่างบ่าเดี่ยวเนี่ยคนหนุ่มเปิ้นจะฟังโด อย่างน้อยก็ 60 70 ไปเนาะ เอาละเนาะ ตอนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยสถานีกั๋นเน้อ ตี้เปิ้นมีบุญต่อโสตประสาทหู อี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาได้ฟังกั๋นนี่นะ ก็มีรายจื้อสถานีเก้าสถานีตวยกั๋น ศรัทธาญาติโยม ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตี 3 เถิง 5 โมง 5 โมงเจ๊านี่นะ ก็มีสถานีตี้ 1 สถานีวิทยุเปื้อก๋านศึกษาและวัฒนธรรม อันนี้ก็วัดฝายหินเน้อ เป๋นแม่ข่ายใหญ่เฮา FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์หลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน้อ ขอบคุณตุ๊ปี้เลินตวย ตุ๊ปี้เจริญ โชติธัมโม จากวัดสันโค้ง รีโมทเข้าไปเป๋นตี้เรียบร้อย สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน้อ โดยคุณรุจิ สมบัติเงาคำ ปี้อ้ายใต้โหเฮา FM 103.50 เมกะเฮิรตซ์เน้อ สถานีตี้ 4 สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิต อาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ได้ยินฟังชัดเจน สถานีตี้ 5 สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม ตั้งอยู่ตี้วัดพระบุปผารามนะฮะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่มเน้อ ขอบคุณตางตุ๊ปี้ปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุสถานีตี้ 6 ก็คือสถานีวิทยุเน็ก เนียว เรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์ เรดิโอ เมืองปานปู้นเน่อ อำเภอเมืองปาน จังหวัดลำปาง สถานีที่ 7 วิทยุคลื่นชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ ครอบคลุมไปตางเถิงอำเภอดอยเต่า สถานีที่ 8 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ รา เรดิโอ เน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณคุณโยมอนุพงษ์ ตาจีนะ ตวย เจ้าของสถานี สถานีสุดท้าย สถานีตี้ 9 สถานีวิทยุรา เรดิโอ เน็ตเวิร์ก FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปางเน่อ ฮับสัญญาณเก้าสถานีกั๋น ศรัทธาญาติโยมตังหลายนะ อันขอปิดพัดลมก่อนละ เดี๋ยว ผมจางก็ใจ๊ไปนี่ บ่ใจ๊ตั๋วเก่านี่ บ่มีใผ มีตุ๊ลุงอยู่คนเดียวนี่ มาแต่งใจ๊ พระน้อยมีสักตุ๋นนี่ก็ ใจ๊ มาปิดพัดลมเหมือนกั๋นเนาะ ใจ๊ตั๋วเก่า มานั้น มันเจ้าลืมปิด มันเป่าแล้วก็มันแสบต๋าเนาะ เอา ศรัทธาญาติโยมเนาะ จะใดก็ขอขอบคุณเน่อ เจ้าหน้าที่ ผอ. ของสถานีแต่ละคลื่นเนาะ โอ้ เก้าสถานีนี่มาโดยน้ำจิตน้ำใจ๋ โดยบุญเน่อ ศรัทธา บ่ใจ้ได้เจ้าได้จ้างหยังสักอย่าง อันนี้เปิ้นมาโดยบุญเนาะ ขอหื้อสถานีของต้านก้านกุ่งรุ่งเรือง มีคนฟังกั๋นหลายๆ นอกจากน้ำธรรมกำสอนแล้วก็เปิ้นจัดภาคบันเทิง มีเสียงเพลงตวยเอี้ยก่ะนะ ก็ฟังกั๋นไป วันนี้เป๋นวันเสาร์ เป๋นกิจกรรมพิเศษนะลุงเน่อ กิจกรรมพิเศษตี้ตุ๊ลุงจะได้ทวนความจ๋ำป้อหลวงแม่หลวงเขาเนี่ย บ่ได้ไปวัดมาแต่เหิงอ้อ จะไปก็ลูกหลานบ่หื้อไป กั๋วไปตกไปต่าวตวยเนี่ย ก็เลยเอาตุ๊เนี่ยเป๋นตี้ตั้ง กั๋นตุ๊ก็ดี ปู่จ๋านก็ดี ปู่ล่ามก็ดี มันมีนี่หมดลอ ปู่จ๋านก็ดีปิ๊น ปู่ล่ามก็ดีปิ๊น ดีบ่ดีปิ๊นป้อนายก ปิ๊นกำนันเนี่ยเนาะ ปิ๊นผู้จ้วย ปิ๊นป้อหลวงอะเนาะ ตกลงได้หลายอย่าง หัวหน้า ปิ๊นตุ๊ป้อทาเนาะ วันนี้ก็จะมีกิจกรรมเน่อ ลืมไป วันนี้เป๋นวันเสาร์ตี้ 10 แล้วเน่อ ศรัทธาญาติโยมตังหลาย เนี่ย วันนี้วันตี้ 10 แล้ว 10 เมษา ก็มีงานบุญหลายตี้ กำเดียวตุ๊ลุงก็อาจจะได้ประชาสัมพันธ์หื้อกับครูบาอาจ๋ารย์เนาะ ตี้เปิ้นจะมีก๋านมีงานบ้านนั้นวัดนั้นวัดนั้น อี้นะ เป๋นก๋านกระตุ้นเนาะ กระตุ้นก๋านทำบุญ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่าเฮาได้กับสปอนเซอร์หยังสักอย่าง มาโดยจิตโดยใจ๋ เวลาตุ๊ลุงหันเฟซหันไลน์ ตุ๊ปี้ตุ๊น้องตุ๊น้าตุ๊อาว เปิ้นขึ้นเฟซมา ตุ๊ลุงก็เอาอันนี้จดไว้ เอามาประกาศ เป๋นก๋านกระตุ้น โอ้ ปี้น้องบ้านเฮาไปอยู่ตางเมืองเป้าเมืองฝาง โอ้ วัดเฮาก็จะมีงานเฮ้ย ได้ยินตุ๊ลื้อตุ๊ยองนั้นกล่าวนะ วันนั้นวันนั้นวันนั้นเนี่ย มีประเพณี มีกิ๋นตานอันนั้นเนี่ย มันเป๋นก๋านกระจายข่าว ศรัทธา บอกบุญดีกว่าบอกบาป บุญเฮาต้องหา บาปเฮาต้องละนะ วันโกนไม่ละ วันพระไม่เว้น ฟังธรรมไป ฟังรายการไปละนิด วันละนิด จิตผ่องใส ศรัทธา ยิ้มแย้มแจ่มใสนะลุงเน่อ ยิ้มแย้มแจ่มใส จะไปเครียดนะ แป๋งหน้ายิ้มแย้มแจ่มใส จะไปแป๋งหน้าบูดหน้าเบี้ยว จะไปกึ๊ดเถิงตังหลังตังหน้า หยังจะเกิดหื้อมันเกิดไป มันตึงจะเกิด ถ้าโง่เกิดก็เอาฮกไปตุ้มยำ มี ตุ๊ลุงตุ๋นนึ่งตุ๊ป้อน่ะ ตุ๊ป้อนี่ตึงกิ๋นบ่ได้แต๊ๆ อะ เจ๊นงัวนี่นะ ปุโธ่ ยำฮกขึ้นเจ็ดเน็ตว่ะ ยำฮกมันเป๋นหยังว่ะ ก็อันนั้นน่ะก็ตั๋วเน็ตอะเนาะ ตั๋วอัน อี่แม่ก็เหมือนกั๋นนะ ตั๋วอี่แม่ตึงกิ๋นตั๋วแป้งหวาน ผงชูรสนี่นะ อี่แม่กิ๋นนั้นรสดีปุ้น มันไปผิดอย่างผิดอย่างนะลุงเนาะ เนี่ย เฮ้อ กั๋นเฮาบ่ใส่ก็ขึ้นลามตะนี่ลุง ตุ๊ลุงนี่เป๋นกุ๊กลอ สุมาเต๊อะ อัน ก็เรียกว่ามัน เมื่อก่อนนี่ เฮาแหมกิ๋นก่อนนะลุงเนาะ เฮาทำอาหารก่อน น้ำปลาตรากระพงแดงเนี่ยนะ 3 บาทแลกขวด 3 บาทแลกขวดด้วยนะ ขวดปันนี่ก็นะลุงเนอะ ขวดปันใหญ่นั่นนะ ขวดขาวน่ะ แล้วเอาขวดเปล่าไปแลกนี่ อันนั้นเนาะ ศรัทธา มันจะมีแป้งหวานหยังก่อนละอ่อนน่ะเนาะ แบบปิ้นเบี้ยน้อยน่ะ กั๋นเยาะน้ำป๋านั่นก็ปิ้นว่าลำอะ มีแป้งหวาน มีชูรสหยังแหละ แล้วก็อันน้ำป๋านั่นนะหลวง ก่อนมันลูกหลานหลายเนาะ ลูกนักหลานหลาย ก็เลี้ยงหยัง อาหารก็บ่ใจ้นักแหมก่อนน่ะ นอกจากปูจากป๋าแล้วก็บ่ใจ้มีหยัง ผักกาดก็กิ๋นปิ้นหว่างปิ้นคราว ตอนตี้เปิ้นปลูกหอมต๋าเนาะ ผักกาดก็ เฮาจี่พริกนะหลวง แต่บอกลายนะ จี่พริกหนุ่มพริกดิบเนี่ยก่ะ จี่พริกแล้วก็ลืบๆ เอาเปือกมาหน่อยแล้วก็ซอยปิ้นอันเข็นซอยปิ้นอันปิ้นอัน แล้วเอาไปแจ่น้ำป๋า เอาไปแจ่น้ำป๋ากับข้าวหุงอะ ปนน้ำเหมาะอี้ก็แล้วปะนะ แล้วคาบไปเมื่อก่อนน่ะ มาหกมกห้าก้า ของกิ๋นเนี่ยมันเค็มยังก่อนเนาะ เอา ขอบคุณเน่อ ศรัทธาตี้เปิ้นได้ฟังกั๋น ก็ฟังกั๋นหลงกั๋นหลาย บ่ว่าจะเป๋นครูบาอาจ๋ารย์ โดยเมตตาบารมีธรรมปู๊นน่ะ ตั้งแต่พระอธิการสุทัศน์ ธนัญชโย วัดดอยแดน เปิ้นโทรมาฟังเป๋นประจ๋ำเนี่ย ฟังในยูทูบพ่องเอโด ตางวัดดอยแดนปู๊นนะ ตางพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย วัดเหล่ายาวใต้ เปิ้นตื่นเจ๊านะ ครูบาอาจ๋ารย์เปิ้นก็ตื่นเจ๊านะ แล้วก็ดู ขนาดเมตตาบารมีธรรมหลวงป้อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง ครูบามา เปิ้นอยู่วัดพุทธนิมิต เปิ้นก็ยังฟังนะ ศรัทธา เปิ้นตื่นเจ๊าอย่า เปิ้นถ้าว่าเปิ้นปะใส่อาจ๋ารย์พระครูก็ดี เปิ้นจะฮอมสนับสนุนวิทยุมากำนึ่ง 400 500 ก็เน่อ ก้าน้ำก้าไฟ ก้าอี้นะ วัดพุทธนิมิต หลวงพ่อใหญ่เฮาเนี่ย โอ้ เปิ้นใจ๋ดี แล้วก็เปิ้นจะมีงาน เดี๋ยวจะได้ประกาศหื้อเปิ้น หลวงป้อพระครูสุนทรธรรมานุโยคนี่แถมนะ หลวงพ่อใหญ่จากอำเภอดอยหล่อนี่ วัดพระธาตุโขงขาวเนี่ย กันว่าใผโทรมา โทรมาเปิ้นตึงอู้ดู เปิ้นฮู้หมดอะ เปิ้นก็ฟังนะ ครูบาอาจ๋ารย์เปิ้นก็ฟังนะ ศรัทธา พระครูสุเมธเฮานี่เนาะ เปิ้นตื่นเจ๊า เปิ้นใส่น้ำอันดอกไม้ แล้วก็เปิ้นเปิดวิทยุฟังตวยว่ะ มาตางานเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากรเนี่ย เปิ้นอยู่วัดเกตการามนี่ เปิ้นฟังตลอด แล้วก็พระครูโชติสุวรรณสอนเขานี่นะ วัดศาลา ตำบลน้ำแพ เขากา เปิ้นก็ฟังกั๋น ก็ต้องขอขอบคุณนะ ครูบาอาจ๋ารย์ ใบฎีกาประเสริฐ ปสันโน เนี่ย อาจ๋ารย์นิพนธ์เขา หลวงป้อมานิตเขาเนี่ย โอ้ หลาย ฆราวาสญาติโยมก็หลายนะ ศรัทธาญาติโยมนะ โอ้ เปิ้นฟังก็ดีอกดีใจ๋ บ่ว่าจะเป๋นป้อครูสมบูรณ์ กันทปา เนี่ย วันนั้นก็ไปอวยปอนวันเกิดเปิ้นนะ กับอาจ๋ารย์พระครูไป ป้อครูวัลลภ นามวงศ์พรหม นี่ เปิ้นก็จัดรายก๋าน ป้อครูโอนตวยเน่อ บ้านเป้า เมืองแกน เปิ้นนี่เปิ้นอยู่เบื้องหลังเน่อ กั๋นตุ๊ลุงจบออกรายก๋านเปิ้นก็โทรมานี่ โทรมาหลังไมค์ หื้อก๋ำลังใจ๋ ป้อบุญธรรม ชัยกาดเขานี่นะ หมูเปิ้ง ปี้หนานเจ็ดสีเขา ปี้หนานจรูญเขานี่ก็ดี ก็ฟังกั๋นไปเนาะ ต้องขอขอบคุณกับป้อแม่ปี้น้องศรัทธา บ่ว่าจะเป๋นแม่ครูป้อครู บ่ว่าจะเป๋นรากหญ้า ต๋าสีต๋าสา ฟังได้ศรัทธา ฟังไปนะ บ่ใจ้ว่ามีเขตหยังนะ ฟังกั๋นไปแก้ง่อมแก้เหงากั๋นไปนะ ตุ๊ลุงก็น้อมนำเอาอันนั้นอันนี้มาอู้มาจ๋า หื้อกับศรัทธาญาติโยมเนาะ เอิ้นไปตังปู๊นเน่อ ขอบคุณตังแม่บุญยวง แม่น้อย แซ่พันธุ์ ซำเตื่อเปิ้นก็มอบหมายเอาอันกล่องเพลง เอาเพลงเจ้านี่ กั๋นหาเอาเพลงในยูทูบ นี่มาขี้โฆษณา เป๋นกำเป๋นกำ ก็เอามาผสมผสานกั๋นไป ตี้จริงแฮ่นี้ใดก้าเนี่ย แม่เปิ้นก็เอาเพลงทูนเนี่ยหื้อพ่อง เอาเปิดหื้อเปิ้นได้ฟังกั๋นนี่ก้าเนาะ มีก๋ำลังใจ๋ไปตังปู๊นตวยเน่อ แม่จันสมนะ แม่จันสม พันธุ์สมบัติ ตวยปู๊น บ้านป่าเหว สันก๋ำแปงนะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็จะได้เวลาตี้เฮาจะได้เข้าสู่รายก๋านฟื้นฟูสมอง ฟื้นฟูสมองก็คือหมายความว่าจะยกวัดมาเป๋นตี้บ้านเฮา มีหยังพ่องตุ๊ลุง ก็เฮาก็จะมีก๋านโยงข้าวพระเจ้า มีก๋านสุมาข้าวภิกขาหาร หยังต่างๆ นี่ก่ะเนาะ แล้วก็สุมาขันแก้วตังสามนะ ต๋ามตี้ในวัดในวา แต่บางทีอาจจะบ่เหมือนกั๋น บางทีก็จะยาวเหลือนี้ อันนี้เป๋นก๋านตี้ว่า อันเบื้องต้นบ่าดายเนาะ ตี้อื่นนี่เปิ้นก็จะมีมาแถมเพิ่มเติมมาแถมเอกอะนะ ก็เป๋นก๋านทวนความจ๋ำเน่อลุงเน่อ เฮายกบ้าน ยกวัด ยกวัดมาเป๋นบ้าน โอ้ สมัยตี้เฮาไปวัดไปวาได้ เฮาอิงอยู่เสาวิหารนะฮะนี่เนาะ เสาเตกั๋นเวลา เก็บขันธรรมกา ก็จ่อมไปอะ เวลาตุ๊ลุงอู้กา หรือว่าป้อจ๋ารย์เขาอู้เรื่องกิ๋นเรื่องตาน เฮาฟังแล้วมันโม่นนี่นะ เปิ้นบอกกิ๋นบอกตานนี่อยู่ในวิหาร คนก็หลาย กับวิหารลงๆ หรือว่าลุ่นวิหารมันก็มีอะนะ ย้อนยุคเน่อลุงเน่อ ทวนความจ๋ำ ตี้ตุ๊ลุงก็จะมีกิจกรรมเป๋นวันเสาร์ แล้วก็พูกนี้เป๋นวันศีลเน่อ เดือน 7 จะดับแล้ว ดับ 14 เน่อ เดือน 7 จะดับ วันนี้วันห้างวันดานะ วันพูกก็วันติ๊ด แล้วก็เป๋นวันศีลตวย อุโบสถศีล วันเดือนดับเนาะ เดือน 8 จะออกแล้ว ปี๋ใหม่มาเดือน 8 เน่อ สงกรานต์นะลุงนะ โอ้ มันอธิกมาสเดือน 8 สองเตื้อ เดือน 10 สองหนนี่นะ วันวิสาขบูชา วันตี้พระพุทธเจ้าประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพาน ก็จะโยกย้ายจากแปดปิงไปเก้าปิงปู้นกั๋นเนาะ โพมพามกับบ้านห้วยจอมตองใน สถานี อันตี้ประเพณีเปิ้นจะมีงานน่ะเนาะ อู้ไปยาวติ๊กๆ ก็ตุ๊ลุงบ่าน้ำลายแล้ว เอาเน่อ ศรัทธาเน่อ จะได้โยง จะได้สุมาขันแก้วตังสามเน่อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghātetiratane atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma na punevaṃ karissāma. Sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. เอา จบไปหลายนี่แหละลุง เอา ต่อไปป้อลาม ป้อลามไปไหนอะ โอ้ ป้อลามติ๊บ ป้อลามติ๊บ ป้อลามจันทร์เขาอะ ป้อลามติ๊บนี่อยู่ปู๊นโด แสนเหมิงนะ โอ้โห ต้อนฮับดีเน่อ ป้อลามจันทร์เขาก้า ป้อลามทาเขาก้า ดุงหลง อ้าว ต่อไป ต่อไปเน่อ สุมาข้าวภิกขาหารเน่อ ป้อลามทาเอิ้นละ Namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. Dutiyampi tatiyampi namāmi dhūpapupphalājadāne odanabhikkhāhāradāne sahaparivāradāne varadakkhiṇeyye kāyadvāre vacīdvāre manodvāre Sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ sabbaṃ dosaṃ khamantu no. เอาภิกขาหารเน้อ แล้วไปแล้วนึ่ง ศรัทธาหมู่เฮาเจ้าข้าตังหลาย ต่อไปโยงข้าวพระเจ้านึ่ง เสียงปอลามมันดังยะ Imaṃ odanaṃ piṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dutiyampi imaṃ odanaṃ piṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Tatiyampi imaṃ odanaṃ piṇḍadānaṃ tiratanānaṃ sakkaccaṃ dema pūjema. Dīgharattaṃ hitāya sukhāya yāva nibbānāya saṃvattantu no. อ้าว ตอนนี้ไปโยงข้าวบาตรนึ่ง ใผมีข้าวสุกก็เปิดฝาข้าวกล่องเฮ สังเกตปอลอหลวงกับเวลาเปิ้นโยงข้าวไอ้นะ เปิ้นจะไขฝากระติกเฮ ไขฝาข้าวกล่องเฮ อี้นะ โอ้ อายออกจุง จุง จุง นี่ไปว่าเมินเน้อ เขาจะยินนะ อุจารไปว่าเมินเน้อ เขามันจะยินไปนะ ไอ้นะ เขามันจะเย็นนะกะ อ้าว Sādhu okāsa odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ก๋านโยงข้าวบาตรก็ดี สูมาขันแก้วตังสาม สูมาข้าวภิกขาหารก็จบลงไป ต่อไปไปต่างแถวนึ่ง นี่ ตอนนี้จะโกลาหลหน่อยนะ นี่มองกะลุงกะลังหน่อยนะ เพราะว่าขันวะ สลุงวะ มันจะเลนกั๋นเนาะ ไผมานั่งตี้เก่ากูเนอะ ในโฮงตี้นั่งอยู่นะ มันต้องซุบแคบก่อนเนอะ ไผมีแคบก็ถอดรองเท้า ไผซุบหมวกก็ถอดกุ๊บไปเนอะ หมวกอุ่นนะ นี่นะ เอาไปตั้งแถว ปอจายอยู่แถวหน้า เตวดาอยู่แถวหลัง แล้วก็กำเดียว อันขะโยมเด้อ ขะโยมเกี่ยวคำเขาไปไหน เสาะหาแล้วเหรอ กะละมังถังเป้อะ กระสอบอะ สูไปอยู่ตี้ไหนเนี่ย อันละอ่อนหมดเนี่ย คนเฒ่ามันได้ขี้เดินนะ เดินนั้น โมโนกะกุ่มงุ่มกั๋นอยู่หั่นน่ะ มันไล่อยู่หั่นเอง เอา เสาะหาแล้ว สูไปเสาะหานะ เอาละเนอะ ตอนนี้นะ ตุ๊ลุงเขาเปิ้นเตียวละเนอะ เตียวแล้ว เตียวแล้ว กอยเหยาะ กอยหย่อง กอยเอาเข้าใส่บาตรเนอะ จะไปเอามือเลนถูกบาตร แล้วก็ก่อนตี้จะใส่ก็โยงเจาะใส่เก้าใส่หัวลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาพระศรีอานในอนาคตกาลโน้นเทอญ นี่ สุโขโหมะ ไปใจ๋ๆ เนอะลงเนอะ ได้ตึงครอบครัว สุโขโหมิ ได้คนเดียว สุโขโหมด ได้สักอย่าง อ้าว กอยเหยาะกอยหย่องเนอะ โอ้ เขาลุ้นบาตรตังหน้าเพี้ยนมาได้ มันค้ำแก้ว เออ สูไปอยู่ในตังหน้าประกบอะ ประกบอะ เออ ตังใต้บุญซ้ำลูกหลาโคฮอมไปขอนใต้ ไปนักใต้ เฮ้ย เออ เน้นหน่อยดู เตียวมาสองสามบาตรก็ติ๋มลุ้นอันนี้ นี่ มันเดือนได้หรอ ลูกหลาโคฮอมนู่น ศรัทธาเนาะ ตูนสุดท้ายมันจะไปขอนอยู่บนเนาะ นะ เพราะว่าคนมันหลายอะ ศรัทธา ตุ๊เจ้าพระเณรมีสองสามก้อ สองสามตุนน่ะ เนี่ย แล้วก็กำเดียวก็ติ๋มอ่ะ กำเดียวก็ติ๋มอ่ะ อย่างนั้น โอ้ย คนหลวงคนหลาย วันนี้ท่านนายกก็มา ได้ฮับเกียรติจากป้อกำนันโดย โอ้ ผอ. เฮาก็มา ผู้จ้วยป้อหลวงเขา โอ้ มากั๋นหลาย วันนี้ลุ่นศาลาเน่อ โอ้ กำเดียว กำเดียว เมื่อว่าครูบาอาจ๋ารย์มาเถิง นั่งอยู่แต้นอาสน์สงฆ์เรียบร้อย วันนี้ได้ฮับเกียรติจากต้าน ผอ. โฮงเฮียนบ้านเฮาเน่อ เนี่ย จะได้เป๋น ผอ. ละ เปิ้นจะได้มาเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย จิธูปเตียนปู๋จาพระรัตนตรัย เมื่อว่าเรียบร้อยนะ ดักเกินไปอู้กั๋นน่ะ ระงับฮับปากเกินน่ะ ต๋อนนี้มันจะจุ๊งจั๊งจุ๊งจั๊งกั๋นน่ะ เอามาฟังหัวเราะ เพราะมันตึงมีน่ะ มีกู้ตี้อะ ดักเกินเน่ ดักเกินเน่ อันตุ๊ป้อทามีหยังจะอู้บ่ บ่อู้หยังเตื้อ ก็กะเดียวอัน วันนี้ได้ฮับเกียรติจากต้าน ผอ. เฮาเน่อ ขอเจิญนั้นต้าน ผอ. มาจิธูปจิเตียนปู๋จาพระรัตนตรัย พระแก้วเจ้าตังสาม เอา ปู่จ๋ารย์ ปู่ลาม ปู่ลาม จิเตียนสะโนน จิเตียนสะโนนเลย หมู่เฮาเจ้าข้าตังหลายเน่อ ต๋อนนี้ประธานเปิ้นจุดธูปเตียน ดักกั๋นเน่อ ดัก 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 เงียบเน่อ ใจ๋ดีเป๋นพระพุทธ ป้อครูโอนเอาละ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์ จิธูปจิเตียนเป๋นตี้เรียบร้อย เอา ต่อไปผู้จ้วย ผู้จ้วยไปเกนขันศีลนี่ อันตุ๊ลุงเปิ้นกำ ผู้จ้วยเกนแล้ว เอา ต่อไปนี่เฮาจะได้ไหว้พระฮับศีล ป้อจ๋ารย์ ป้อจ๋ารย์ มันศาสนพิธีมันเหมือนกั๋น กั๋นนี่ติสรเณร เฮาย่างหื้อกำ เอา วิสุง วิสุงกำเน่อ ปู่จ๋ารย์เน่อ ปู่จ๋ารย์ เปลี่ยนสไตล์พ่องกา อาจ๋ารย์นันพรหมอะ วิริยะ สันทรายคลองน้อย วันนี้ใจ๋ปู่จ๋ารย์นั่น ตางเมืองฝางกำเนาะ ต่อไปเฮาก็จะได้ไหว้พระฮับศีล เอาไว้ไหว้พระอยู่หื้อ วันนี้เฮาจะฮับศีลเน่อ อี้น่ะเนาะ เอาเน่อ ศรัทธาญาติโยมเน่อ ตั้งอกตั้งใจ๋ว่าตวยกั๋นไปเลยนะ อันตุ๊ลุงนะโมก็นะโมตวยเปิ้นเลยเน่อ นะโมตวยกั๋นหั้นเลยอะ ป้อจ๋ารย์ ป้อนันพรหม วิริยะ เอาเลย มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะ นิดเดียว ต้องนี่คืออะไร ติสะระเณนะ สุมาเด้อ เอาปาหน้าไปเลยเนาะ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 สลัมไปหั้นหน่อยเลย อย่าว่าลืมจ้ะ ติสะระเณนะ คะมานัง นิฏฐิตัง เอกหันได้ ยะสะทานิ ตุมเห กะลัง โอ้ อันนั้นมันกำลา โอ้ ตุ๊ลุงก็งง โอ้ ตุ๊ปอทานี่มันได้ความฮะ เอา ศรัทธาญาติโยมปั๋นศีลไปแล้ว เก็บไว้ดีๆ นะโลมเน่อ บ่เสียมันหายเน่อ แม้แต่ข้อเดียว กำมันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นหื้อแถมใหม่เนาะ มันเป๋นธรรมดา แต่ก็จุพ่อง จ๋ำพ่อง เป๋นธรรมดา เอาไปถามแม่ก้าลอ เอาเต้าตื่นนั่นน่ะ เจ้า ไอ้นั่นได้ก็เต้าตื่นนั่นน่ะ บ่ดู เต้าตื่นมัน 20 บาทก็แต่ดู อันนี้เอา 25 ก็ 5 บาทก็แล้วนะลูก มันก็เป๋นธรรมดาเนาะ เปิ้นก๊าเปิ้นขาย อย่ามาซื้อเต้าตื่นขาย เต้าตื่นไปบ่มีกำไรหยังเนาะ ก็มันมีมุสาสักหน่อยก็บ่เป๋นหยังอะเนาะ ศรัทธา ศีลหน้าตุ๊ลุงก็มาปั๋นแถม เสาร์หน้า แล้วก็ยังมีนะโยมนะโลมเน่อ วันนี้มันมีกิจกรรม เดี๋ยวจะว่าธรรมอยู่นะ กะเกมไว้ละ วันนี้ก็วันเกิด Happy Birthday ของปี้ยุพิน ปี้น้อย จากหน้าศาลากลางจังหวัดเจียงใหม่ วันนี้เป๋นวันเกิดของเปิ้น แล้วก็หลายๆ ท่านด้วยเนาะ ถึงว่าบ่ใจ้วันเกิดเฮาก็น้อมเอา ย้อนยุคเอา โอ้ วันนี้ก็วันเกิดเฮาเน่อ Happy Birthday ก็เดี๋ยวจะปัดเคราะห์หื้อหมดอะ นะ เดี๋ยวจะปัดเคราะห์เลาะนามหื้อหมดอะ โลมเอ้ย นะ เอา ต่อไปเฮาอันนี้ก่อนเนาะ เฮากล่าวกุนโลมก่อน กล่าวกุนโลมหื้อหน่อย เฮ้ย เมากั๋นเนาะ เมาเนาะ เมาเติม เมาเติม พูกก็เอากับพระครูวรธรรมนาถ แผ่เมตตากั๋นเน่อ สำหรับตุ๊ลุงฤทธิ์นะ สบวาก สบวาก แม่แจ่ม สัพเพ สัตตา สุขิตา โหนตุ สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น จงเป็นสุขเป็นสุขเถิด นี่คือว่าตังลุง ตังกำลุน อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด และขอให้สรรพสัตว์ทั้งหลายจงได้รับกุศลผลบุญให้ถ้วนทั่วตัวเทอญ ยังกิญจิ กุสลัง กัมมัง กรรมใดที่เป็นกุศล อันใดอันหนึ่งที่ข้าพเจ้าได้กระทำแล้ว จงเป็นส่วนแด่ท่านผู้มีคุณทั้งหลาย อันมีบิดามารดาเป๋นต้น ตลอดจ๋นเถิงสัตว์เหล่าอื่น ซึ่งเป๋นเพื่อนเกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น ขอหื้อต้านตังหลายจงได้ฮับซึ่งส่วนบุญกุศล ตี้ข้าพเจ้าได้อุทิศหื้อนี้เถิด ข้าพเจ้าขอตั้งสัจจะอธิษฐาน อานุภาพแห่งบุญกุศลตี้ข้าพเจ้าได้กระทำในครั้งนี้ จงเป๋นพลวปัจจัย เป๋นนิสัยตามส่งหื้อเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดชาติอย่างยิ่ง จ๋นเถิงความป๊นทุกข์คือพระนิพพานด้วยเทอญ สาธุ จบไปลุงนะ จบไปแล้ว อันนี้ก็เป๋นกิจกรรมต่างๆ นะลุงเนาะ นะ กั๋วจะลืมกั๋นนี่บ่ได้เนาะ สมมุติเฮายกวัดมาเป๋นตี้บ้านนี่กะเนาะ ไหว้พระฮับศีลกำหยังกาเนี่ย มันก็สะเต๊ตุ๊ลุงก็ลืมไปพ่องเนี่ย อันใดก็ดีเป๋นนี่ ปู่ล่ามก็ดีเป๋น ปู่จ๋านก็ดีเป๋นนี่ ตุ๊ลุงทาโน่นเนี่ย นะ แต่ก่อนถ้าอู้ไปนักไปหลายก็เดี๋ยวเกิน เอาอย่างแม่น้อยว่าน่ะ วันนี้จะออกบ้านออกจองก็ขอหื้อแคล้วคลาดปลอดภัย ไปรถไปเฮอไปเหนือไปใต้ ไปกับยวดยานพาหนะก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินตาง เฮาจะได้มาสวดโมหปริตรนะ พญานกยูงทองกั๋นเน่อ อุเต อาเป นะ เอา ตุ๊ลุงว่าจ๋าบ่ได้ อันว่าจ๋ามันจะหลงนะ เอามอกปอหื้อปอดีเนาะ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsampākayīti moraparittaṃ. โมหปริตรนะ ตังปายเสหน่อย เป๋นหยังนะ อยู่ดีมีสุขอะลุงเน่อ โอ้ พญานกยูงทอง ตี้แม่น้อยกาดนัดเปิ้นเล่าหื้อฟังว่า 7 ปี๋ก็โดนนายพรานได้จะยับได้ มันมาก้านกับสิเน่หา มันมีไว มันไปใค่ตึงหานกยูงทองตั๋วเมีย ใผใค่หันนกยูงแต๊นะ นกยูงตี้เปิ้นมาโดย มาอยู่หั้นนะ ตี้วัดดอยหลังถ้ำเน่อ ศูนย์นกยูง 601 จาก 005 ว 2 อันนี้ตางอ้ายนิกรเขาน่ะ ปู๊นน่ะ ไปผ่อเน่อ นกยูงนะ นกยูงแต๊มันบินจากป่ามา มันอยู่ตี้วัดดอยหลังถ้ำนะ อันนี้เลยก็เป๋นศูนย์นกยูง นกยูงนี่มีความสำคัญตางพระพุทธศาสนาตวยนะ พระพุทธเจ้าก็เสวยพระชาติเป๋นพญานกยูงทองก็มีนะ ปี้จี้ดูศรัทธาเนาะ อ้าว อันนี้ก็เป๋นกิจกรรมในวันเสาร์เนาะ ก็แล้วไปเนาะศรัทธาเนาะ ตอนนี้ไปตุ๊ลุงจะได้เอาธรรมมาเตสน์ก่อนเน่อศรัทธาเน่อ เอาธรรมมาเตสน์ก่อน ติ๊กไว้นี่แล้วนี่ มีไหนเอาธรรม เอาไว้ ธรรมานิสงส์ ก๋านทำบุญวันเกิดก็จะเตสน์จบนะ เดี๋ยวจะปัดเคราะห์รอน้ำหื้อเรียบร้อยหมดอะเนาะ ก็มีปี้ยุพิน ปี้น้อยจากหน้าศาลากลางเจียงใหม่ เปิ้นเป๋นวันเกิดวันนี้ แฮปปี้เบิร์ธเดย์เปิ้นเน่อ แล้วก็หลายๆ ท่านโดยเกิดมาย้อนยุคก็ได้นะ โอ้ ล้ำไปแล้วเนี่ยตุ๊ ก็สมมุติว่าวันนี้ก็เป๋นวันเกิดเฮาเองกะ แฮปปี้ เบิร์ธเดย์ เนาะ วันนี้ก็วันเกิดตุ๊ลุงเหมือนกั๋นนะ เพราะหยัง เกิดวันเสาร์อะ อ่ะ มันจะยาวเหมือนกั๋นเด้อ กำเดียวละ อ้าว ป้อลาม ป้อจ๋ารย์ไปไหน ป้อจ๋ารย์ ป้อจ๋ารย์หนานอ้าย หนานอ้ายนี่อยู่ปู๊น แพโป่ง เอา อาราธนากำ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสายัง ปัณฑิโต ตัง โน มะกัง อุทเทสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอา จ๋ารย์ก็ดีปิ๊น ตุ๊เจ้าก็ดีปิ๊นหั้น อย่าปิ๊นอีเก้เหรอ เดี๋ยวปิ๊นอีเก้กำเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุญจันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญเจ้าอัญจุลีขาบไหว้ ย้อนว่ามาเป๋นวันครบไขว้วันแห่งวันเกิด เปื้อหื้อจักหื้อผาเสริฐเจยบาน จึงกระตำบุญตานหยาดน้ำ มาฟังธรรมมาพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้วดัง ได้เป๋นดังแก้วรัตนมณี ได้สวัสดีไปภายหน้า บ่ได้ต่ำจ๊าเคืองกา ขอศรัทธาจุผู้ตี้เป๋นเก๊าเจ้าภาพก็ดี ตึงหลวงตึงหลาย อันมายอมมือขาบไหว้ก้มเกล้า ตังหนุ่มเฒ่าญิงจาย อันมาอยู่ยายยายมวลหมู่ อดทาอยู่ฟังไป แป๋งจิตใจ๋ใส่ตั้ง ต่อต๋ามบัดข้อบาลีกำธรรมบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารมวลมาก หื้อได้ป๊นจากเคืองกา ได้เตสนากล่าวไว้ว่า สัตว์โลกาไตรสงสารมีประมาณหลายแล นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่า ก็หากเหมือนกั๋นนา คือในปัจจุบัน เอากำเนิดเอาอันเป๋นอันใดมาเกิดเป๋นคนแลนา ได้เอาต๋นผันมาเกิด เอากำเนิดเป๋นคนในเมืองคน ย่อมมีเนื้อต๋นบ่เศร้า ได้เป๋นเจ้ามหาเศรษฐี มีเข้าของมีไร่มีนา ดูตั้งใจ๋เตตาน มีปริวารแวดซ้อง มีปี้มีน้องวงศา ญาติกาเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศนาศักดิ์ใหญ่ เป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ผายเผียบบ่ได้เป๋นตลาแลนา ต๋อนนี้ไปจะได้ปัดเคราะห์ร่อนน้ำหื้อหน่อยเน่อ ต๋ามฉบับกล่อมของตุ๊ลุงนะ กิ๋นมาหลายงานแล้ว ปัดเคราะห์หมดอะเน่อลุงเน่อ เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์หลับ เคราะห์ตื่น เคราะห์ยืน เคราะห์เตียว เคราะห์เกี้ยว เคราะห์กิ๋น เคราะห์ตังหน้าตังหลัง เคราะห์ก๋างคืนเฮาบ่หัน เคราะห์ก๋างวันเฮาบ่ฮู้ เคราะห์อู้เคราะห์จ๋า เคราะห์นานาต่างๆ เคราะห์ 13 นาม 15 สัพพะตุ๊กข์โศกโรคภัย หื้อมันหายตกไปต๋ามสิ้นไหม ไหลไปต๋ามสิ้นฝ้ายเน่อลุงเน่อ อ้าว จะไปไห้เน่อ สัพ สัพพันตา สัพพะตา สัพพะเคราะห์ สัพพะภัย เคราะห์ภายในก็หื้อถอนออก เคราะห์ภายนอกก็หื้อถอนหนี เคราะห์ราวีแก่นกล้า เคราะห์ภายหลังอย่าได้มาอยู่ท่า เคราะห์ภายหน้าติดป้อ เคราะห์ร้ายโศกา เคราะห์ปาลาหลายหลาก เคราะห์ผิดปากเป๋นกรรม เคราะห์เป๋นลำอย่าได้มาอยู่ใก้ อันว่าเคราะห์เจ็บและเคราะห์ไหม้ก็หื้อแขวดหนีหาย หื้อตกไปต๋ามเส้นไม้ หื้อไหลไปต๋ามเส้นฝาย ยกย่างย้ายไปสู่เมืองผี แม้นกูจักดาบเคราะห์ก็หื้อหนี แม้นกูจักตี๋เคราะห์ก็หื้อแล่น โดยทิพมนต์อันเป๋นอาคมแห่งพระพุทธเจ้า หากได้กล่าวไว้ว่า สัพพะทุกขา สัพพะภยา สัพพะโรคา วินัสสันตุ อเสสโต ต๋อนนี้จบแล้วเน่อ ปัดข้อจบแล้วเลย ก็มันหันหน้อยนี่หน้อยเนาะ ดังก็เต็นนี่ อันนี้ก็อันเอาป๋ายธรรมก็ย่ำจบเสด็จเตอดู ย่ำได้เสด็จเตอ บ่ได้เอาเก๊า บ่ได้เอาป๋ายธรรมตวยนี่ เสด็จ เสด็จเนี่ย อมเสด็จ อมเสด็จเนี่ย ก๋านกึ๊ดไหนบ่ได้นาหลวงนะ ก๋านเวลาลุ่มหลงมาเนี่ย พระอาจารย์เน้นหลักว่า อมเสด็จ อมเสด็จ ฟั่งนี่นะ โพดโต้เป่งวะ อาจารย์ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดของคณะศรัทธาตังหลาย ต้านก็บ่ได้ประมาท ละสาก็บ่ได้เกิดมาปางเปล่า ตั้งใจ๋เล่าบำเพ็งกุศล เพื่อยกตั๋วตนขึ้นสู่ได้ อยู่เจยบาน ได้สุขสำราญบ่ขาด ต่อเต้าเน ต่อเต้าจาติปัจจุบัน หื้อมีอายุผันเตี้ยงเต๊า 120 ขวบเข้าวัสสา ฝูงพยาธิโรคาก็อย่ามาใก้ เจ็บป่วยเมื่อยไข้ก็อย่ามาปาน เคราะห์อุบาทว์ตังหลาย จุ่งก้อยกาดหนีหาย โจ๋รมารภัยถอยไล่ อย่าได้มาใก้เบียนขวี จุมอัคคีและลมร้าย จุ่งคดคายหนีไก๋ แม้นจักไปตังเหนือตังใต้ ตกออกใต้กู้ทิศา ตังสัพพะพยาใหญ่น้อย จุ่งกากาดก้อยหนีหาย โจคลาภไหลหลั่งเข้า มั่งมูลตุ้นเต้าเป๋นดี ยศศักดิ์ศรีมีเรืองลาภ ชัยปราบจุมปู แม้นว่าหมู่ศัตรูก็ไหลเข้ามากราบไหว้ ขอเป๋นข้ารับใจ๊อาสา แม้นจักหิก็ขอหื้อปันมา แม้นจักหาก็ขอหื้อปันได้ แม้นมักใฝ่อันใดก็ขอหื้อสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สทา โสตถี ภวันตุ เต นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ ทำบุญวันเกิด Happy Birthday ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาจริงธรรมมันยาวก่ะ หลวงตุ๊ลุงก็เอาย่นย่อหน่อยแล้วก็ปัดเคราะห์ให้หน่อยอะ นะ ปัดเคราะห์ให้หน่อยอะ ปัดเคราะห์เลาะนาม ก็ขออนุโมทนาเน่อ เจ้าภาพเก่า ก็มีปี้ยุพิน ปี้น้อย เปิ้นอยู่หน้าศาลากลางจังหวัดเจียงใหม่ แล้วก็แถมหลายหลายท่านเนาะ อ้างแม่เพ็ญนิดหน่อย แม่เพ็ญขาวเตี้ย นี่เปิ้นว่ากัณฑ์เตศน์ได้ก็ กัณฑ์เตศน์เมื่อใดก็ขอห้อยตวยเน่อ ตุ๊ลุงเนี่ย เปิ้นก็ใส่กัณฑ์เตศน์มา ขอขอบคุณเน่อ ตึงหลวงตึงหลายอะ เป๋นวันนี้วันเกิด Happy Birthday หมดอะนะ วันนี้วันเกิดนะ นะบ่า ปอมันหลิบไปหลิบมานี่ มันก็ใค่อยากกั๋นเนาะ เจ้าหมูมันเนี่ยเตียวกองวัวน่ะ กวักมากวักมาเนี่ย ไป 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 เสือเฒ่าไปมาไก๋นี่ หาดีอายเปิ้นเน่อ เจ้าหมูอย่ามานี่ ก็หื้อเปิ้นใส่กึ๊บมาไก๋เนาะ ก็หลิบไปหลิบมาก็หวังกิ๋นน่ะนี่ ก็ไปค้างห่อปออยู่น่ะ กั๋นมันมีปอแล้วมันจะได้เกิดมาน่ะ หื้อมันใส่หน่อยกา มันได้ตุ๊ คนเฒ่านี่ กิ๋นแล้วมันเหมือนเปิ้น ถ้าสามเขาเนาะ กิ๋นแล้วถ้าสามก็วันนี้ไปสามกา มันมีเลือดนกหลายตั๋วเนาะ เลือดนกจอกกานี่ก็กิ๋นไปเลย เลือดนกกอแกกานี่ อันเลือดนกจอกมันนึ่งอู้แหละ แบ๊ม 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 มันสามนะ มาว่าเนาะ สตางค์หาบ่ได้ 3 ปี๋ละ หมอไม่ใจ่งานเดียว ไปหลับไปนอนตื่นได้ อ๋อ มันนึ่งสาม มันนี่คุ้นมาว่า มันยังจ๋ำแหะ อีเสียวอันน่ะ หยังก็มาเอาเงินหลวงเนี่ย แม่งัวตั๋วควาย เอาหยังเอาไปก็มันบ่ใจ่ แล้วพวกเจ้ามันตื่นมาน่ะ ล้างหน้าล้างต๋า อันคืนนี้มึงว่าหยัง มึงฮู้ มึงฮู้เรื่องสักอย่างวะ แน่ ว่าอันนี้มันบ่ใจ้ห่าลูกนี่ อันนกกาแกก็บ่ได้คืนหงเนี่ย บ่ได้ ฮือ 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 นกกาแกฟังแล้วก็บ่นอนในวิหารน่ะ มันถึงค้างอยู่ ฮือ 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 สุมาเน่อ เอา จบไป จบไปแล้ว ศรัทธาญาติโยมตังหลาย โอ้ เวลาก็โวยแต๊ ทำได้อู้ยังไปยาวไว้กั๋นน่ะ ติ๊กว่าจะหลายเหมือนกั๋นน่ะ อันมันใค่ฟอยบ่าน้ำลายไปหน่อย ติ๊กไว้นี่ เรื่องนิทานก็มี แต่ก็อันตุ๊ลุงก็ได้ยอบยั้งหื้อนี่เนาะ ศรัทธาเนาะ เพราะหยัง เพราะว่าอันในรายก๋านตุ๊ลุงมันมีหลายอัน ตี้เปิ้นฝากรายก๋านนี่ก่ะ ฝากรายก๋านตี้จะได้ว่าประกาศข่าวสารงานบุญ ส่งกระแสเสียงไปตางแม่อุ้ยหมอน แม่อุ้ยหมอนโน้นหน่อยเน่อ แม่อุ้ยหมอนโน้น พรหมมาแบน อายุ 103 ปี๋ จากบ้านป่าเบาะกองงาม บ้านป่าเบาะกองงาม เปิ้นก็ฟังอยู่ แต่ว่าหูระบบเสียงมันบ่ค่อยดี หลายๆ ท่านอายุเกิน 100 ก็มีหลายอยู่นะ ศรัทธาญาติโยม อี่แม่เนี่ยนะ ไปอยู่ตางเมืองลี้ปู้นหา บ้านป่าหกพงคำนะ พวกแก อายุ 97 นี่กดมาหาท่านพระครูได้อยู่นะ ปุโต อายุหมั้นยืนยาว 120 เนี่ย ต่อไปประกาศข่าวสารงานบุญก่อนนะลุงเนอะ ประกาศข่าวสารงานบุญก่อน ก็วันนี้แหละเนอะ ศรัทธาตี้วัดแม่อาวนะ วัดแม่อาวสุวรรณนะ เปิ้นว่านะ วัดปากตางเนี่ยนะ สุวรรณวิหารนี่เปิ้นจะทำบุญสรงน้ำพระธาตุวันนี้เนอะ มีเปตองตวย แล้วก็สรงน้ำรูปเหมือนของครูบามหาเขื่อนคำ อัตตสันโตตวย ก็ปากั๋นไปเนอะ ทักษิณานุปทาน แล้วก็ไปสระสรงสรงน้ำพระธาตุนะ ตี้วัดสุวรรณวิหาร ตุ๊ปี้บิน หรือว่าท่านพระใบฎีกาศิวนาถ สีโล ท่านเจ้าคณะตำบลดอย เจ้าคณะตำบลนครเจดีย์ เขต 2 เนอะ วัดสุวรรณวิหาร พร้อมกับพระภิกษุสามเณร ตลอดเถิงศรัทธาญาติโยมเนาะ ก็ปากิ๋นไปตานกั๋น มีเปตองตวย แสดงความเสียใจ๋กับอ้ายถนอมตวยเนอะ อ้ายถนอมนี่เปิ้นอยู่อัน ปิ้นปอ ปิ้นนักการพันโรง ถูกน้ำกัด ได้ยินข่าวจากข้อมูล ป้อน้อยชาญ เปิ้นว่า โอ้ เปิ้นเสียชีวิตไปแล้ว ตุ๊ลุงนะ โอ้ ขอแสดงความเสียใจ๋ตวย 11 12 ก็เมษานะ เปิ้นก็จะมีก๋านสระเกล้าดำโห ตี้วัดหนองผาขาว คณะสงฆ์ตำบลน้ำดิบเนอะ โดยพระครูสถิตสารคุณ เปิ้นจะมีก๋านแห่พระเจ้าแต่ละวัด พระเจ้าสำคัญแต่ละวัด ตั้งต้นขบวนแถวตี้หน้าวัดปากล้องลองมา เถิงวัดหนองผาขาวเนอะ แล้วก็สุมาคารวะ 11 12 เมษาเนอะ ตี้วัดหนองผาขาว 19 เมษาก็งานสรงน้ำพระธาตุตี้วัดบ้านเวียงนะ ตี้กาดงัวน่ะ ตี้ร้านเวียงทองพาณิชย์ของตังเพียนะ ตี้เปิ้นขายรถยนต์น่ะ ตังวัดเปิ้นอยู่ตังในหน่อยนึ่งนะ อาจารย์สว่าง กันทมูลเนาะ โอ้ เจริญพรหัวหน้าเด้อ บ่ได้อู้กั๋น ทักทายกั๋นเมินละ วันตี้ 19 เมษาเนอะ ไปปักกั๋นตี้วัดบ้านเวียง บ้านเวียง ตี้กาดติดนะ ต้านพระปลัดพล จิระปุญโญ ตุ๊ปี้พล แล้วก็ป้อกำนันสาธิต ป้อกำนัน ตำบลวังผางกั๋นเนาะ ป้อกำนันใหญ่ แล้วก็วันตี้ 16 เมษา ก็เปิ้นสืบชะตาใจ๋บ้านตี้วัดเหล่ายาวใต้นะ พระครูสังฆรักษ์สมบัติอภิราม ป้อเล้งแดงกั๋นเน่อ ป้อเล้งแดง ป้อเสี่ยวแดง แล้วก็วันตี้ 17 เมษานี่เปิ้นก็จะมีงานสืบชะตาเนื่องในเทศกาลปี๋ใหม่เมืองตี้วัดดงหลง ตำบลวังผาง อำเภอเวียงหนองล่องนะ ในวันตี้ 17 เมษาเน่อ ก็ปากั๋นไป ป้อหลวงสมบัติ ไววาง เป๋นผู้มานิมนต์เนาะ ขอบคุณเน่อ หลวงป้อพระครูสาธุกิจจานันท์ เปิ้นก็จะไปตี้วัดดงหลงเน่อ 13 เมษานี่ก็จะมีงานบุญพุทธาภิเษก เหรียญท้าวเวสสุวรรณฮะ เหรียญแรกรุ่นแรกเน่อ ตี้วัดหนองเกิด ตำบลท่าตุ้ม อำเภอป่าซางนะ เวลา บ่าย 2 โมงเป๋นต้นไป อาจารย์ท่านพระครูประสิทธิ์วีรศาสตร์ ครูบาบุญกำเน่อ งานต่อไปก็เจิญร่วมทำบุญประเพณีสรงน้ำพระธาตุ แล้วก็บรรจุหัวใจ๋พระพุทธไสยาสน์ ปางไสยาสน์พระนอนเน่อ ตี้วัดพุทธนิมิตร ตำบลสบเตี๊ยะ อำเภอจอมตอง ระหว่างวันตี้ 25 ถึง 27 เดือนเมษายน แปดปิ๊งเหมือนกั๋นเน่อ 25 เป๋นวันดาเน่อ 25 นี่ก็เป๋นวันดาตกแต่งเครื่องไทยธรรม แล้วก็วันตี้ 26 เป๋นวันศีลเดือน 8 ปิ๊ง ก็เวลา 7 โมงทำบุญตักบาตร 8 โมงก็ทำบุญ อาราธนาอัญเจิญยังพระธาตุลงสู่หอสงฆ์ และเปิดโอกาสหื้อศรัทธาญาติโยมตังหลายได้สละสลงสรงน้ำพระธาตุกั๋นตลอดวัน เวลา 8 โมง 19 เน่อ ก็จะมีพิธีพราหมณ์บวงสรวงพระพุทธปางไสยาสน์นะ เทพาอาหักษ์ 16 จั๊นฟ้า 15 จั๊นดิน แล้วก็เวลา 9 โมง 59 ก็จะเป๋นก๋านพิธีบรรจุพระหฤทัยหัวใจ๋ของพระพุทธรูปเจ้าปางไสยาสน์เน่อ พระสงฆ์พิธีเก้ารูปนะ ศรัทธา เปิ้นจะได้เจริญชัยมงคลคาถา แล้วก็ถวายไทยธรรมแด่พระสงฆ์ พระสงฆ์ก็เป๋นสงฆ์อนุโมทนา ก็เป๋นจบพิธีครั้งนั้น แล้วก็ 11 โมงเกิ่งก็ถวายภัตตาหารเพล แล้วก็เปิดโรงทาน แล้วก็ทุ่มเกิ่งนะ ทุ่มเกิ่งก็พระสงฆ์ทั้งนั้นก็เปิ้นก็จะมีก๋านอบรมสมโภชเสกซ้อมย่อมยศพุทธาภิเษกนะ พุทธาภิเษก อบรมสมโภชพระพุทธรูปเจ้าปางไสยาสน์เน่อ แล้วก็เปิ้นจะมีเตศน์หยังแถม โก๋นข้าวติ๊บแถมนะ สวดเบิกแถมอีกอะ เวลาเจ๊าวันตี้ 27 เน่อ ก็เวลา 4 โมงเกิ่ง ตี 4 เกิ่ง เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ แล้วก็เบิกเนตร มีพิธีหลายขั้นตอนเน่อโยมเน่อ ไขต๋าพระเจ้า ใผใค่ได้ข้าวผญาเน่อ กิ๋นหื้อละอ่อน มีผญาหม้อ ก็ไปเอาข้าวผญา ข้าวติ๊บอะนะ ก็เมตตาบารมีธรรมในหลวงป้อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมทอง เจ้าอาวาสวัดพุทธนิมิตรนะ ครูบามาเน่อ เปิ้นจัดงานบุญใหญ่ครั้งนี้นะ พระนอน บรรจุหัวใจ๋พระนอนตวย ป้อหลวงสมยศ โพธาพันธ์ ป้อหลวงนิคม คำแห ป้อหลวงสุรพล ณสุ เนี่ย ป้อหลวงเขาก็จ้วยกั๋นสามหมู่บ้านกั๋นนะเนาะ เอางานต่อไป 18 19 เน่อ 18 19 เมษาก็เจิญโฮมทำบุญเน่อ เจิญโฮมทำบุญพิธีเจริญพระพุทธมนต์ ฉลองปิดทองพระพุทธรูปเจ้าต๋ายเขียว องค์ศักดิ์สิทธิ์แห่งเมืองเวฬุกามละปูนนะ แล้วก็ทำบุญฉลองอายุวัฒนมงคลหลวงปู่ครูบาสมาน หรือว่าท่านพระครูวิธานวรการนะ แล้วก็ฉลองตำแหน่งเจ้าอาวาส แล้วก็ฉลองตำแหน่งผู้ช่วยศาสตราจารย์ ด็อกเตอร์นี่นะ ท่านพระครูภาวนาโสภิต วิ พ.ศ. ดร. เนี่ย ตี้วัดพระเจ้าต๋ายเขียวเน่อ ณ ตี้วัดพระเจ้าต๋ายเขียว ตำบลบ้านเลิน อำเภอป่าซาง ก็เวลาตั้งแต่ 9 โมงเป๋นต้นไปเน่อ งานนี้ก็ท่านวรยุทธ์นะ นวรัตน์ ผู้ว่าราชการจังหวัดละปูนมาเป๋นประธานตวย ตี้วัดบ้านเหล่าเน่อ วันตี้ 18 19 เมษา แล้วก็วันตี้ 11 เมษาก็เปิ้นจะยกยอดฉัตรตวยนะ ยกยอดฉัตร หอระฆังก็ดี หอกลองก็ดี กุฏิสงฆ์ก็ดี ตี้วัดพระธาตุโขงขาวเน่อ วันตี้ 11 เมษานะ เวลา 9 โมง 39 หลวงพ่อก็จะไป ในวันตี้ 16 เมษาก็เป๋นวันสรงน้ำพระธาตุตี้วัดสันเหมิงเน่อ วัดของท่านพระครูนันทบุญญาเขต ตุ๊ปี้บุญเติม แล้วก็สามเณรเอาลักษณ์ปัญโญนันท์นะ เปิ้นจะมีก๋านอาบน้ำธาตุเน่อ ปี๋นี้เป๋นปี๋แรกนะโยมนะ ก็เปิ้นจัดภายใน แต่ว่าใผจะไปร่วมบุญตวยกั๋นก็บ่ขัดข้อง จะไปเปิดโฮงตานกำหยังก็เจิญได้เน่อ 16 เมษาตี้วัดสันเหมิงเน่อ 26 เมษาเป๋นวันเดือน 8 เป็งก็ตี้วัดพระธาตุดอยน้อย ก็จะมีก๋านทำบุญอาบน้ำธาตุ สรงน้ำพระธาตุประจ๋ำปี๋ตวย มีหลายวัดตวย วัดพุทธนิมิตร วัดสบเตี๊ยะ วัดพระธาตุหริภุญชัย วัดหลวงเวียงละปูนตวยเนาะ ตี้วัดพระธาตุดอยน้อยนี่ก็ญาติโยมก็ร่วมกิ๋นร่วมตานกั๋นได้เน่อ วันตี้ 26 เมษา เปิ้นก็จะมีสืบจะต๋าหลวงตวย แล้วก็งานก๋างวันก๋างคืนมีเน่อ แล้วก็วันตี้ 21 โอ้ ไก๋อยู่เน่อ อันนี้นะ พฤษภาปู้นกั๋นเนาะ 21 พฤษภาปู้นกั๋น เปิ้นจะมีก๋านยกยอดฉัตร แล้วก็พระธาตุเจดีย์วัดเหล่าป่าตาลเน่อ อำเภอแม่แจ่มปู้นนะ ท่านอาจ๋ารย์ปลัดบดินทร์ สีลสังวโร อาจ๋ารย์เบิ้ม พร้อมกับคณะคลื่นสีขาวเฮานะ เปิ้นจะไปกั๋น ก็เกณฑ์ไว้เน่อ 21 พฤษภาปู้นก่อนเน่อ 20 21 พฤษภา แล้วเฮาจะไปตานจ๊างตวย เอาไปตานจ๊างหื้อเน่อ ตานผ้าป่าจ๊างตวย ตานผ้าป่าจ๊างตี้ห้วยมะกรูดนะ ตี้ห้วยมะกรูดตอนบ่ายเน่อ แล้วก็วัดดอยแดนเปิ้นมีก๋านบูรณปฏิสังขรณ์ซ่อมแซมวิหาร ใก้จะเสร็จแล้ว ปี๋หน้าจะปอยหลวง ใผจะไปฮับเป๋นเจ้าภาพเน่อ ตารางเมตรละ 199 ติดต่อได้ตี้ป้อหลวงศรีวัง บังคมเนตรเน่อ ศรีวัง บังคมเนตร ก็ไปเป๋นเจ้าภาพกั๋นได้นะ แล้วก็วันตี้ 24 เมษา 64 นี่ก็เจิญโฮมทำบุญอุปสมบทสามเณรพงศพร ปู่สวน ป.ธ. 8 เปรียญธรรม 8 ประโยคเน่อ ตี้พัทธสีมา วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่เนี่ยนะ เปิ้นจะมาบวชตี้อุโบสถวัดพระธาตุดอยน้อย สามตุ๋นกั๋นเน่อ วัดดอยน้อยตุ๋นนึ่ง แล้วก็อันนี้ก็มาต๋ามนาบุญนะ มาสมทบกับอันสามเณรเฮา คือเปิ้นเป๋นสามเณรเปรียญนะโยมนะ แล้วคณะสงฆ์ก็มีท่านพระครูสถาพร พนรังสีเนี่ย เปิ้นเป๋นเจ้าคณะตำบล เป๋นเก๊าเป๋นกัณฑ์ แล้วก็ตางชมรมกำนันผู้ใหญ่บ้านตำบลยางครามตวย ท่านนายกถนอมตวย ตึงหมดอะ ป้อก๊าประชาชนเปิ้นจะอันเป๊กเป๋นตุ๊เจ้าของสามเณรพงศพร ปู่สวน เพชรน้ำนึ่งของอำเภอดอยหล่อเฮานะ ในวันตี้ 14 เมษานะโยมเน่อ ไปกิ๋นไปตานไปร่วมแสดงมุทิตาจิตตวย เพราะว่าเปิ้นตั้งอกตั้งใจ๋ เปิ้นไปเฮียนศึกษาวัดปากน้ำภาษีเจริญปู้นน่ะนะ ตางอาจ๋ารย์ท่านพระมหาชาญชัยนี่ประโยค 8 เหมือนกั๋นนะ ประโยค 8 เหมือนกั๋นเน่อ วัดทุ่งปุยนะ คันธาวาส อันนี้ก็เป๋นลูกศิษย์ลูกหาของอาจ๋ารย์ท่านพระมหามาโนชเก่าก่อนนะ พระสามเณรพงศพรก็เหมือนกั๋นนะ แล้วเปิ้นเฮียนเบื้องต้นนะ แล้วก็ป้อครูเก่าเปิ้นท่านพระมหามาโนชเปิ้นละสังขารไปก่อนนะ แล้วเปิ้นก็ไปศึกษาต่อ ก็จะบ่ลืมเน่อ 14 เมษาเน่อ ตี้เปิ้นจัดตานก็ปู้นก่าวัดหนองลัว วัดบ้านเกิดของสามเณรพงศพร ปู่สวน และเปิ้นมาเป๊กตี้วัดดอยน้อยนี่ได้ จูอุโบสถเนี่ย แล้วก็หลวงพ่อเมตตาบารมีธรรมอันยิ่งใหญ่ของพระเดชพระคุณพระเทพปริยัติ หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ จะได้เมตตามาเป๋นประธานเป๋นอุปัชฌาย์ตวย เจิญโฮมทำบุญปอยหลวงเน่อ งานฉลองบูรณะวิหาร ศาลาก๋านเปรียญ หอระฆัง บูรณะกุฏิ แล้วก็ซุ้มประตูตวย แล้วก็พระพุทธรูปเจ้าทันใจตวย ตี้วัดบ้านถ้ำห้วยน้ำขาว ตำบลยางคราม อำเภอดอยหล่อเน่อ ในระหว่างวันตี้ 21 ถึง 22 พฤษภาปู้นก่อนเน่อ หลังปี๋ใหม่ปู้นก่อน ไปกิ๋นไปตานตวยกั๋นเน่อ วัดบ้านถ้ำห้วยน้ำขาวนะ เปิ้นจะมีปอยหลวงเน่อ 21 22 พฤษภา ไก๋อยู่ เอางานต่อไปโยมตังหลายเนาะ ก็ขอเจิญโฮมทำบุญปอยหลวงเหมือนกั๋น ตี้วัดศรีชุมโพธาราม เลขตี้วัดเปิ้นก็ 270 270 ตำบลบ้านเลิน อำเภอป่าซางเน่อ ในระหว่างวันตี้ 15 16 17 มีนาคม ปะโต้ม เดี๋ยวนี้เปิ้นก็เริ่มกั๋นแล้วก่ะเนาะ โอ้ อันนี้ตกโขโลดอาบน้ำเน่อ ลูกหลานอยู่กรุงเทพฯตี้ไหน เปิ้นมาปี๋ใหม่ก็โลดฉลองเลยอะ ตุ๊ลุงจะไปวันตี้ 16 ปู้นเน่อ จะไปกิ๋นไปตานตวยเปิ้น ต้านพระอธิการฐิติวัฒน์ ฐิตเมธี ตุ๊ปี้ ปี้โป้ ปี้น้องตุ้นผึ้งมาหลายๆ เน่อ ตุ้นผึ้งหนองล่องนะ แม่บุญศรีเขาอะ วันตี้ 15 นี่ก็เป๋นวันพญาวัน แล้วก็เป๋นวันตกแต่งหางดาตวย ก๋ำหนดก๋าน 16 นี่เป๋นวันโขดตานเข้าละนะ โห วัดต่างๆ เข้าละ 17 นี่ก็เป๋นวันตานเน่อ ตี้วัดศรีชุมโพธาราม ตำบลบ้านเรือน อำเภอป่าซางเน่อ ก็ขอกิ๋นตานตวยกั๋น แล้วก็วันตี้ 11 12 พูกวันฮือนะ ก็จะเป๋นวันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบาอิน อินโทเน่อ หรือว่าท่านพระครูวรวุฒิคุณ เปิ้นจัดกั๋นตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเน่อ 12 เมษาเน่อ ก็ตี้วัดใหม่หนองหอย อาจ๋ารย์พระครูสังวรยติกิจ ลูกศิษย์กตัญญู เปิ้นจัดกู้ปี๋ ปี๋นี้ก็เอาใหญ่เน่อ ท่านพระครูสมศักดิ์ว่ามีกู้อย่าง ลูกจิ๊น ปลาบึก อี่เก๋ ก็ไปกิ๋นไปตานกั๋นเน่อ วันตี้ 12 เมษา ว่าไปเถิงปู๊นน่ะ 13 เมษาก็สืบจ๊ะต๋าหลวงตี้วัดป่าอัมพวัน กรป. ตวยเน่อ ท่านพระอธิการรัฐภพ นรินโท เปิ้นก็จะมีสืบจ๊ะต๋าหลวงตวยกั๋น สวนมะนาวตวย เอา 26 เมษา ตี้วัดพระเจ้าเลิมตวยเน่อ ตำบลหนองตอง เปิ้นก็จะมีงานเดือนแปดปิงเหมือนกั๋น สรงน้ำพระธาตุ ตุ๊ปี้แดงเขานะ เดือนแปดปิงเน่อ ตี้วัดพระเจ้าเลื่อม แม่นกะ แม่นเนาะ ตำบลหนองตองเน่อ คุณโยมนงคราญ แม่ก๊าก๋วยเตี๋ยว แม่ก๊าลูกจิ๊น ฝากประกาศมาตวยตึงบ้านอะเนาะ ทุกวันตี้ 23 ของเดือนนี่เปิ้นจะมีก๋านจัดงานทักษิณานุปทานกิจอุทิศบุญกุศลแด่ครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเนี่ย เปิ้นจัดกู้ปี๋ แต่เปิ้นมีเจ้าภาพบ่เน่อ เจ้าภาพครั้งนี้วันตี้ 23 นี่ก็ปี้หนานโหน่งเน่อ ปี้หนานโหน่ง หรือว่าปี้หนานเจริญ ฝนขาว บ่ใจ้ใผตี้ไหนอะ ป้อจ๋ารย์วัดศาลาเฮาเนี่ย เปิ้นจะเป๋นเจ้าภาพเนาะ พร้อมกับญาติปี้น้อง ได้อาราธนานิมนต์อาจ๋ารย์ท่านพระครูอาสวปรีชา เจ้าคณะตำบลบ้านโป่ง หางดง มาเป๋นองค์เตศน์เน่อ วันตี้ 23 เมษานี่เน่อ ตี้วัดศาลาโยมเน่อ ไปกิ๋นไปตานกั๋น แล้วก็วันนี้ก็เริ่มแล้ว ศรัทธาญาติโยมตังหลาย เริ่มมาแล้ว แล้วก็วันนี้ตุ๊ลุงก็จะไปตานตวยเปิ้นตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ ของตุ๊ลุงส่งเขา ตุ๊ปี้เอกพลเขา โขดตานบ้านก็เข้าวันเนี้ย โขดตานวัดก็เข้า ก็ทยอยกั๋นเข้า พูกแถมวันโขดตานโหวัดเน่อ 11 นะ วันนี้ก็โขดตานจาวบ้านเข้าตวยนะ ก็เจิญไปกิ๋นไปตาน ตุ๊ลุงจะไปเถิงก็ตอนบ่ายเน่อ วันนี้ปะกั๋นเน่อ ปี้น้อง ศรีบัวบาน หมู่ 4 โขแคร่ ตำบลบ้านโขแคร่ หมู่ 4 นะ ตุ๊ลุงก็จะไปตานตวยเปิ้นนะ ช่วงตอนบ่าย วันตี้ 17 เมษานะโยมเน่อ 17 เมษาก็ตี้วัดหนองเจดีย์ เปิ้นจะมีก๋านสรงน้ำอนุสาวรีย์ของครูบาปอเป็ง โพธิโก อดีตเจ้าอาวาสวัดหนองเจดีย์ ตำบลนครเจดีย์ มีเฉพาะกลางวัน และสืบจ๊ะต๋าปี๋ใหม่ตวยเน่อ อาจจะมีโฮงตาน ใผจะตานขันข้าว ใผฮับสังฆ์ก็ดี มีซอของธวัช เมืองเถิน ซอหื้อฟังตลอดวัน ท่านพระปลัดศิวนัท เมธีปัจโชโต นะ เปิ้นเป๋นเจ้าวัดฝากประกาศมา เปิ้นก็ปู๋จาตุ๊ลุง นิมนต์ตุ๊ลุงไปตวย แล้วก็วันตี้ 20 เมษานี่ก็ตลาดนัดหน้าวัดพระธาตุดอยหล่อ เปิ้นจะทำบุญใหญ่เน่อ เปิ้นทำบุญกู้ปี๋ ก็ป้อก๊าแม่ขายตี้มาตั้งโคก๊าโคขายมาหมดเน่อ ป้อก๊าแม่ขายมาหมดนะ แล้วมาปักตุ่นกั๋นตี้ก๋างกาดหั้นเน่อ ตุ๊เจ้าเก้าตุ๋นเนี่ย เจริญพระพุทธมนต์สืบชะตาไปในตั๋วตวย พรมน้ำมนต์ตวย วันนั้นใผมาฮับพรมน้ำมนต์จากอาจารย์สมหวังเนี่ย สมหวังแน่นอน ก๊าแม่นขายหมานหมดอะเน่อ นี่ก็แล้วไป แล้วก็แหมงานนึ่ง ก็ตี้เฮาก็มีก๋ำหนดก๋านเดิมอยู่นะโยมเน่อ ฟังอาจารย์พระครูอภิวัฒนวิกรม วันตี้ 30 เมษานะโยมเน่อ เฮาจะไปร่วมพิธีสระเกล้าดำโห สุมาคารวะครูบาอาจารย์พระสงฆ์ ผู้ตี้เปิ้นจัดรายก๋านธรรมะ จากคลื่นวิทยุต่างๆ ออกอากาศ ปิ้นนี่ปิ้นประจ๋ำปี๋เน่อ ก็เวลาประมาณเตี้ยงเกิ่งเน่อ ก๋างวันของวันตี้ 30 เมษานะ เฮาก็ออกกั๋นเจ๊าหน่อย 5 โมง 4 โมงเกิ่งนี่ก็ล้อหมุนนะกะเน่อ แล้วก็ปากั๋นไปปู๊นตี้สถาบันธรรมาภิวัฒน์สบเติ๋น ตำบลสบปราบ อำเภอแม่เมาะ ลำปางปู๊นนะ ก็ ปากกั๋นไป เฮาจะไปหยุดยั้ง จุกั๋นกิ๋นข้าวงายกั๋นตี้หน้าตลาดทุ่งเกวียนลำปาง หน้ากาดทุ่งเกวียนเน่อ ไปกั๋น แล้วก็ใผจะฮับเป๋นเจ้าภาพหยอดสังก็เจิญกั๋นได้เน่อ หยอดละ 500 บาท สามคนข้าวตุ๋น สามคนข้าวตุ๋น ติดต่อสอบถามได้ตี้พระครูอภิวัฒนวิกรม หรือว่าจะไปฮับตี้ต้านพระอาจารย์สาธิต ธีรปัญโญก็ได้ หรือว่าจะมาฮับตุ๊ลุงนี่ก็ได้นะ ตุ๊ลุงจะอ่านรายจื่อโทนนี่ก่อนเน่อ อ่านรายจื่อโทนก่อน อ่านรายจื่อโทนนั้นก็มีแม่อำภาพันธ์ ชัยเมืองยอง บ้านเรือนเน่อ บ้านเรือน เปิ้นฮับหนึ่งหยอด 500 บาท แม่แสงจันทร์ ธรรมขันธ์ หนึ่งหยอด 500 บาท ป้อบุญตัน แม่แสงหล้า ป่าไร่ เจดีย์สามยอด หนึ่งหยอด 500 บาท แม่ศรีทร เปรมจิต ไชยปราการ หนึ่งหยอด 500 บาท แม่จันทร์ฟอง ละออ ปงดอน ลำปาง แจ้ห่มนะ หนึ่งหยอด 500 บาท แม่ทิพวรรณ วงเล็บจันทร์ จันทร์เนี่ย พูนแผ่นนะ พูนแผ่น อันนี้อยู่ปงดอนเหมือนกั๋น หนึ่งหยอด 500 บาท แม่น้อย แม่ต๋า แม่คำ จากแม่ตะไน แจ้ห่ม ลำปางเหมือนกั๋น หนึ่งหยอด 500 บาท แม่กรกมล เขยกลาง พร้อมด้วยครอบครัว ดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย หนึ่งหยอด 500 บาท แม่น้อยกาดนัดเน่อ เจ้าของกาดบ้านดอนหลง หนึ่งหยอด 500 บาท ป้อไพบูลย์ แม่จรูญ ปกปิงเมือง พร้อมครอบครัว หนึ่งหยอด 500 บาท นี่ อันนี้ก็ขอบคุณเน่อ มาอ่านรายจื่อบ่ได้ แต่ความจริงเปิ้นจะไปปักโดยตนเองนะ อันนี้จะเป๋นตั๋วเงินมาเน่อ ก็ไปกั๋น แล้วขอบคุณตางหลวงพ่อมานิต ถาวโร โดย สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ด อันนี้เปิ้นจะมาซะเก๊าดำหัวหลวงพ่อวัดพระธาตุดอยน้อย ฮอมหยอดสังวันเดือน 8 เป็งตี้วัดพระธาตุดอยน้อยมา แต๋มหนึ่งหยอด 1,500 บาทเน่อ ขอบคุณมา ณ โอกาส นี่โดย ถ้าว่ารายจื่อรายนามใผตกไปน่ะ ตุ๊ลุงยังบ่จดสักกำน่ะ มาบอกเน่อ มาบอก แต่ตุ๊ลุงก็ลืมไปพ่องนะ ลืมไปพ่องก้าอย่างใดก้า ก็ขอสุมาด้วย ตอนนี้ไปก็ได้เวลาแล้วเนาะ ตุ๊ลุงก็จะเปิดสายแล้วเน่อ จะเปิดสายแล้ว ศรัทธาญาติโยมตังหลาย 089 955 6506 ก็โทรกั๋นเข้ามาเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ก็ก่อนกล่อมนะเจ้าเนาะ ปี๋ใหม่เมืองเฮา สะเก๊าดำหัว จักไปเมาหมู่ กิ๋นกั๋นกาเหล้า หื้อไปดำหัวป้อแม่แก่เฒ่า ไปละกั๋นเจ้า ต๋ามประเพณี ถ้าเฮาทำแล้วก็จักโจคดี ดำหัวสามีแถมตวยเน่อเจ้า ปากกล้ำกำเหลือ จากหนุ่มเถิงเฒ่า บางคนนั้นเล่าบ่เกยสุมา ไปลืมกั๋นเน่อ ปี้น้องอาวอา ปากั๋นสุมากู้ข้าง แต่ก่อนยายน้อย บ่เกยหื้อว่าง ดำหัวกู้ข้างกู้ปี๋ เถิงว่าต๋อนนี้เปิ้นจะบ่มี เฮาก็ทำดีทำบุญหื้อเจ้า สะเก๊าดำหัว ทำต๋ามแบบเว้า ต๋ามตี้คนเฒ่าทำมา ไปลืมกั๋นเน่อ ไปลืมสุมา ป้อลุงแม่ป้า ปู่ย่าต๋ายายเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ดักอยู่หั้นนะเจ้าเนาะ กำยองกำว่าดัก แปลว่าเงียบ เงียบเอาไว้นะเจ้าเนาะ แล้วก็แถมกำนึ่ง เมาะนะเจ้า เมาะ แปลว่าอร่อยเจ้า ไหว้สาเจ้า สาธุ มันตึงเมาะแต๊ๆ นะ เมาะ แปลว่าลำ อร่อยดีเนาะ ขอบคุณแม่น้อยเน่อ เจริญปอน ยายพรกั๋นเนี่ย เจ้า โอ้ ยายพรมาเจ๊า ลุกเจ๊าลูก ยายพร อันตื่นเจ๊าแล้วกะ ตื่นเจ๊าแล้ว จะมาลุงนี่ละ ยายพรร้องวัวแดง สันกำแพง เชียงใหม่ ยายพร ฮ้อนอะ วันนี้ก็ฮ้อน กลางวันมันแดดแต๊ กลางวันมันแดด ฝนมันตก ตกวันหน้ามืดวันค่ำน่ะ พอดีกั๋น กลางวันน่ะมาหายแล้วอะ ก็อันนี้มันก็ตกมา เถิงเวลามันก็ตกมาดีกะ ดับไฟป่าเนี่ย เดี๋ยวนี้ผ่อหันดอยหมดละ มันปิด มัน น้อย น้อย น้อยนะ ยายพรฟังไปติ๊กๆ เน่อ แล้ว ไปจะไหน เดี๋ยวนี้โควิดใช่ไหม โควิด เป๋นหยังก็เป๋นแหละ อยู่เฮือนน่ะกั๋นเน่อ กั๋นไปกาดก็ใส่แมสเต๊ ไปวัดก็ใส่แมสเต๊ คนหลวงคนหลายตี้แออัด ก็ใส่แมสเต๊ เอาไหนๆ เอาสองเจ้นนึ่งก่ะเน่อ น่ะไปไหนก็กับโควิดเนี่ย อยู่เฮือนหั้นเนาะ เน่อ กิ๋นข้าวหลายๆ มัมๆๆ กิ๋นนักๆ เจ้า ขอบคุณเน่อยายพร ปันปอนกั๋วเข้าเปิ้นเน่อ เอวังโหตุ ว่าหันปันปอนกำใจ้ เจริญปอน เจริญปอน ครับ นมัสการด้วยความเคารพครับ อ๋อ หลวงพ่อมานี่ล่ะ ต่อยายพรเนี่ยมันโชคดี แม่น้อยกาดนัดเอากำยองวันละกำมาฝาก ว่าเหมาะเนาะ แปลว่าอร่อยเนาะ ถ้าเอามาตางเชียงใหม่เนี่ยมันลำแต๊ๆ เนาะ ถือว่าอร่อย ถ้าไปอีสาน แซ่บอีหลีเนาะ แซ่บหลายเด้อ อี้นะ อีสานนิพนธ์อะ ทุกอย่างทุกอันมันเป๋นภาษาตี้แปลกั๋นได้หมดลุง โดยเฉพาะอย่างยิ่งนี่วันพูกนี่เนาะ เป๋นวันเดือน 7 ดับหน เป๋นวันมงคลใหญ่เนาะ ศรัทธาญาติโยมตังหลาย เหมาะสำหรับงานมงคลขึ้นบ้านใหม่ แต่งงาน ย้ายตี้นอนหมอนมุ้ง วันพูกนี่นะ ถ้าเป๋นวันเดือนดับก็ดับตุ๊กข์ ดับโศก ดับโรค ดับภัย ดับภยันอันตรายตังหลาย ถ้าต๋ามปั๊กกะตืนปั๊กษานะตุ๊ลุง ปั๊กษาเมืองเฮานี่นะ ปั๊กกะตืนล้านนาเฮาเนี่ย เปิ้นว่าวันพูกนี่เป๋นวันมหาสิทธิโชค เป๋นวันเก๊ากอง เป๋นวันหัวเข้าอะ ห้ามอย่างเดียวคือก๋านเสียผีต๋ามตำฮาบ่าเก่าเนาะ วันพูกนี่นะ จะย้ายตี้นอน ร้านค้า ขึ้นบ้านใหม่ ทำก๋านมงคลนะ ดีสุดยอดได้สองสามอย่างก่อน วันมหาสิทธิโชค วันหัวเข้า วันหัวเข้าแล้วก็เป๋นวันเก๊ากองตวยแถม ห้ามอย่างเดียวคือเปิ้นบ่เสียผีต๋ามความเจื้อเนาะ อันนี้ก็ฝากปี้น้องศรัทธาญาติโยมตังหลาย ปี๋ใหม่ปี๋นี้นะ ใค่หื้อตุ๊ลุงฮ้องขวัญเอากำเมื่อตะกี้นะ ต้องหาได้กิ๋นมายาวเนาะ เอาอ้อนวอนหื้อหน่อยนะ อย่างเปิ้นอันเตศน์วันตี อย่างเณรลักษณ์เตศน์วันตีนะ เอาเป๋นบทเป๋นกลอนหื้อหน่อย โอ้ ขอบคุณตุ๊ลุงเนี่ย ได้อู้หื้อหน่อยเนาะ แบ่งหื้อคนอื่นเปิ้นอู้แถมเนาะ ครับ เมื่อแลงก็บ่ต้องฟังเตื้อ ฟังตนอื่นก่อนเนาะ ค่อยกั๋นปะกั๋นแต๊ๆ วันพัด วันศุกร์ วันเสาร์หน้าปู้นเนาะ ครับ โชคดีปี๋ใหม่ อยู่ดีสบายเน่อ ปี๋ใหม่เมือง สวัสดี โชคดี อายุ วัณโณ สุขัง พลัง สาธุ สาธุ หลวงพ่อมานิตเน่อ เปิ้นอยู่สำนักสงฆ์ฮอมบุญ เปิ้นว่าพูกนี้เป๋นวันสิทธิโชค เป๋นวันเก๊ากอง แล้วก็เป๋นวันมงคลเน่อครับ เปิ้นห้ามเสียศพอี้บ่ได้ เจริญปอน ไหว้สาครับ น้องเบล ครับ มาแล้วครับ เดี๋ยววันนี้จะไปกาดนะครับ ครับ วันนี้จะใดก็ฟังตุ๊ลุงแต่เจ๊าแล้ว แต่มันลวดหลับไปเหีย ดีก่ะ ได้ตื่นนึ่งเนาะ ตื่นก็ตี 4 ได้หยังพ่อง ได้ตื่นนึ่งอะ ตื่นละ เราจะได้หื้อกำลังใจ๋ ขอบคุณ ลุงวัดเข้าใจ๋เว้ยเน่อ ลุงวัด เอารถมา รถแดงมาเลย มาฮับน้องเบล เปิ้นไปกาด เจริญปอน ไหว้พระเจ้าตุ๊ลุง แม่อุ๊ยอินเนาะ เจ้า แม่อุ๊ยไหว้พระตวยตุ๊ลุงมาแต่เมื่อตอนแรกเน่อ โอ้ ดีก่ะ ดีก่ะ ถวายตี้ อุเทน จักขุมา เอกราชา หริสวัณโณ ปฐวีปภาโส ต่างๆ นี่มันเป๋นกำไหว้ของคนเกิดวันติ๊ดเนาะ แม่อุ๊ยก็เกิดวันติ๊ดเนี่ย โอ้ เกิดวันติ๊ดอะ หมั้นแก่นเน่อ เกิดวันติ๊ด แม่อุ๊ยไหว้กู้คืนเน่อ นี่นะ ดีก่ะ เจ้า ไหว้สาตุ๊ลุงเน่อ โอ้ ลุง ขอบคุณหลายๆ เน่อ ชอบตุ๊ลุงอู้ยองนะ แม่อุ๊ยม่วนขนาดอะ ฟังตลอดเน่อ ฟังไปติ๊กๆ ขอบคุณเน่อ สาธุ แม่อุ๊ยอิน อันนี้ก็เปิ้นอยู่แม่สาเปิ้นเน่อ สะเมิงปู้นนะ ฟังตลอดนะ 80 ปี๋แล้วนะ ปะโตเต็กคนเดียว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทอนนะ เจ้า แม่ศรีทอน หนองบัว ไชยปราการเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ โอ้ ดีก่ะ ชัยปราการ ชัดเจนดี ชัดเจนดีเนาะ เดี๋ยว ขอบคุณหลายๆ เนอะ แม่สีทอนเนอะ เจ้า สาธุเจ้า สาธุ 0899556506 โทรกันเข้ามาเนอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฮะ กราบไหว้สาเจ้าตุ๊ลุง แม่พลอยกะ ฮัลโหล เจ้า แม่พลอยค่ะ อ๋อ แม่พลอย เจ้า สีถ้อยฝาง เจ้าเลยเจ้า อ๋อ ดีกะ อ๋อ ชัดเจนดีเจ้าตุ๊ลุง ชัดเจนดีเนาะ เจ้า ขอบคุณแม่พลอยหลายๆ เนอะ แม่พลอยจากฝาง อันนี้ก็เป็นนักข่าวเหมือนกันเนอะ การเป็นดังนี่นะ วิทยุมันดังนี่นะ ปุ้นเนาะ โทรไปหาหลวงพ่อใหญ่ปุ้นก็ได้ อ้าว เจริญปอน ไหว้สาเจ้า อันนี้หลวงโอนนะ เจ้า หลวงโอนก็ตื่นเจ้าเหมือนกันเนอะ หลวงโอน โอ้ ต้องเพลงสวรรค์ชาวนาแล้วเด้อ ตื่นเถินซ้ำไวนะ เจ้า ติดลังกา วันนี้จะไปวัดอยู่ก้า ไปวัดจ้ะ วันพุธ นะ ไปอยู่ พุธก็เปิ้นยกยอดฉัตรเนาะ เจ้า โอ้ ดีอะกะ ยกยอดฉัตรดีแล้วนะ หลวงโอน เจ้า เจ้า ยกยอด วันพุธบวชตวยจ้ะ โอ้ เปิ้นมีบวช งานบวชด้วยเนาะ เจ้า บวชเณรตวย ดีแล้ว ตะแลงจ้ะ ขอบคุณหลวงโอนเนอะ เจ้า ไหว้สา หลวงโอนก็ปด โอ้ อันนี้สิงห์เหนือเสือไต่ เสือไต่ก็หลวงหล่า วงสายยะ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน ครับผม ฟังตุ๊ลุงตั้งแต่ตี 3 มาแล้ว โอ้ ตื่นเจ้าแต๊ ตี 2 แล้วตื่นน่ะ โอ้ ว่าจะมาโทรหาตุ๊ลุงอะ เพราะถ้ามันพัดมันก็เลยปะ อ๋อ หน่อยกะ มันเพราะว่ามันเป็นรายวันอยู่เนาะ ครับผม ครับ ไหว้สาตุ๊ลุงเนอะ โชคดีมีชัยปีใหม่นี่เนอะ โอ้โถ แต่ สาธุ สาธุ เหมือนกัน ครับผม ครับ ไหว้สาครับ ป้อน้อยก็โชคดีเนอะ สวัสดีปีใหม่โตยนะ Happy New Year เจริญปอน เจ้า กราบไหว้สาเจ้า แม่พันธุ์นะ แม่พันธุ์เนาะ เจ้า แม่พันธุ์ป่าบง ป่าบงเวียง เจ้า ฟังอยู่เจ้า มันต้องมาแต่เจ้าละ วันนี้ติดละ ก๋วยเตี๋ยวโตตันเจ้า สายมันก็แน่นเหมือนกันนะเจ้านะเด้ เจ้า แรงก็แน่นเหมือนกันนะ แต่ขอบคุณแม่พันธุ์นักๆ เด้อ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุเจ้า อ้าว โทรก็เข้ามา เวลาตุ๊ลุงเปิดละ 0899556506 เจริญปอน เจริญปอน ติดแล้ว อยู่ตังใด ฮัลโหล เปิดติดแล้วนะ โอ้ เสียดายโอกาสเนาะ ฮัลโหล เนี่ย ได้ยินสุดใจอยู่เนี่ย อ่ะ ขออนุญาตเนอะ สุมา เดี๋ยวเข้ามาใหม่เนอะ อาจจะมีปัญหาของเปิ้น เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายทองก็ห่างไปหลายวันนี่ เจ้า ฟังอยู่ กำลังเงียบมา โห เฮ้อ หมู่ใหม่เปิ้นโทรเนาะ แต่กันเนาะ ที่ดั้งเดิมน่ะ เบอร์ 51 อันนี้ เข้าหาธรรมะเจ้า แต่กัน รุ่นบุกเบิกแต่กัน เจ้า แม่สายทอง ตัวแทนพี่น้องหัวจาน ตุ๊ลุงเนอะ ฟังอยู่นะ โอ้ เจ้า ขอบคุณหลายๆ เนอะ เจ้า กราบไหว้สาเจ้า ไปทางกลุ่มมัดหอมด้วยเนอะ กลุ่มมัดหอม ปตพิ 30 ปุ่นนะ แต่ปุ่นน่ะ เปิ้นอยู่บ้านห้วยก้าน ว่ากลุ่มแม่ศรีเขา เจริญปอน ยกมือ 10 นิ้วไหว้สาเนอะตุ๊ปี โอ้ ลือหลวงเฮาอะ ปีใหม่เฮามาแล้ว อันก็ฟังอยู่ตลอดทั้งวันน่ะตุ๊ปี ก็อันก็หายหน้าหายตาไป ก็หายเสียงหายไป ก็นึกว่าแบบตุ๊ปีว่าบ่ฟังใช่ไหมกะ ก็อากาศ หยอดมาให้หน่อยเนาะ ถูกแล้ว ถูกแล้ว ก็มาหยอดมา มื้อๆ นี่หยอดมาก็เป็นหยังตุ๊ปีเนาะ เนาะ เป็นหยังแหละ ฮู้ว่าเปิ้นฟังอยู่ก็ดีใจละ ฟังก็ฟังตึงวันน่ะ ด้วยตั้งแต่ตุ๊ปีจัดมาเนี่ย ฟังกู้ตุนกู้องค์อะ นั่นก็ฟังไปกู้ตุนกู้องค์ ก็เดี๋ยวก็ท่านพระครู ปุ้นน่ะ วัดอันกัลยาณิวัฒนาวัดจันทร์น่ะ อันคนเฒ่าวัดแถว อันตุ๊ปีเห็นเสียงขี้เหล้าแล้วปึ้งแต่แต้ว ไป ปิ้นเห็นเสียงเหมือนเลาะ เสียงขี้เหล้า ต๊อก จื้อมันมี เปิ้นแก่หอน ฮะ พี่ใหญ่ จื้อมันมีครับ ก่อนนี้อาจจะเนี่ยบ่ได้มาเชียร์คอมแต่นั้นเดี๋ยวนะ เดี๋ยว ก็ยินดีเนาะ ตุ๊ปีเนอะ สาธุเนอะ สาธุ เยี่ยมสามของงาน เยี่ยมสามของงอน โดไว้ จ๋ามาจอมเป็นอย่าง โด ขีดดิบเตียวสมาเจริญปอน เดี๋ยวเข้ามาใหม่เนอะ ขอบคุณเนอะพี่ไอ้ พี่ไอ้ลือหลงเขานะ เนี่ย หยอดได้พองอีกก็ดีแล้วกะ ไอ้เวียงยองนะ ไอ้เวียงยองอ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงเนาะ รัตนา กดผิดเลขมันเหมือนกัน ไปลงหาแม่ก๊าซาลาเปา มันงง เจ้า ฟังอยู่เด้อ เป็นหยัง ขอบคุณหลายๆ เนอะ เจ้า ไหว้สาเจ้า เจ้า แม่แดงดอกตะล่อม รัตนา นี่เปิ้นปิ้นแม่ก๊านะ ขายแผวอัน ข้าวสุกข้าวสาร ซาลาเปา ลูกชิ้น มีหั้นหมดอะ ไปกาดตึงวัน เจริญปอน ไหว้สาเจ้า ฮั่น แม่ยินนะ แม่ยินปินตาอุ่น ตัวแทนพี่น้องร้องเครือกวาว แม่ไพบ้านขวางนี่หายไปเด้อ วันนี้มันแสนเจ๋งสำเร็จ บอกแม่หลวงโทรมาฟังกะ เหมือนกันแหละ เหมือนกันหมดแหละ นั่นน่ะ ฟังจะตาย ตัวแทนร้องเครือกวาวนี่ เจ้า ติดแล้วก็ดีใจอะเนาะ จ้ะ ดีใจละ ฟังดี ฟังตึงวัน ดีกะ ดีกะ ฟังตรงเวลา แต่มันกับมันเด็กน่ะกะ โทรมาหลังไมค์ก็ได้เนอะ โทรหลังไมค์ก็ได้ ขอบคุณหลายๆ เนอะ แม่หลวงยินเนอะ เจ้า สาธุ โอ้ แม่หลวงยินปินตาอุ่นเนอะ นี่เปิ้นตัวแทนพี่น้องร้องเครือกวาว บ้านขวางยังมาเด้อ แม่ไพ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพร สิทธิอ่ะเนอะ ฟังตุ๊ลุงตะเมื่อเจ้า ไหว้พระเยิงเข้าบาตรโดยตะเมื่อเจ้าแล้วเด้อเจ้าเด้อ โยงเข้าบาตร วัน เจ้า วันนี้ฟังเจ้า ตะเมื่อเพลงมาแล้วเด้อ เจ้าเด้อ ตุ๊ลุง มันถึงมีหมดอะ ปู่จาน ปู่ลาม มีนี่หมดอะ เจ้า ขยมพานา เจ้า เปิ้นฟังกันหลายนะตุ๊ลุง อ๋อ ดีแล้ว ดีแล้ว ศิลพร ศรีเจริญนี่นะ โอ้ คนใดก็ฟังตุ๊ลุงยองกันน่ะ ก็เจ้าอะ แม่สุแก้วก็เป็นตัวแทนโทรมากันเนาะ เจ้า เป็นตัวแทนโทรมาเจ้า ขอบคุณเนอะ ฟังตุ๊ลุงตึงวันนะเจ้าเด้อ สาธุ สาธุ เจ้า กราบไหว้สา สาธุนะเจ้าเนอะ โอ้ อันประกาศนำกำไพมีอันนี้ก็ดีเนอะ ปิ้นหม้อ ปิ้นข้าวสารอาหารแห้งก็เอาไปฮอมกันเด้อลงเนอะ แต่ก็เอาไปฮอมกันตี้ไอ้บ้านอนิกรก็ได้ หรือว่าวัดดอยหลังถ้ำ เปิ้นอยากไปช่วยงานเปิ้นลี้ภัย เจ้า เจริญปอน แม่อยู่ไหน เจ้า จากหนองล่องไหมเจ้า ฟังอยู่เนอะ หนองล่องอะ แม่สีทอนอะ เจ้า แม่ละเจ้า แม่สีทอน บุตรชีบง เนี่ย น้อง เจ้า ฟังอยู่แล้วก็โทรตึงบ่ทันเปิ้นเจ้า ทันแล้ววันนี้ ทันละ วันนี้จะไปทางใด แม่สีทอน อยู่บ้านเนาะ ยินดีหลายๆ เนอะ เฮ้อ หายไปเนี่ย เปิ้นนึ่งข้าวเองอะ อ่ะ เข้ามาใหม่ก็ได้เนอะ เจริญปอน ไอ้สาธุลุง มาแล้ว ปอบุญตัน ปอบุญตัน ป่าไร่ ตุลุง ฮะ อันยอดสั่งมันก็มีคนละยอดหนึ่ง แม่แสงล่าก็ยอด ปอบุญตันก็ยอดหนึ่งนะ โอ้ อ่ะกะ อ่ะก็รวมเป็นสองเนาะ อ่ะกะ ฮะ ไป ไม่อยู่อีก มันอีกหรอ อ๋อ หมายความว่า เอ้า ปอบุญตันก็ยอดหนึ่ง ฮะ แม่แสงล่าก็ยอดเนาะ รวมเป็นปั้นเนี่ยเนาะ อ่ะกะ โอ้ ไป อันนี้ก็ อันขอโทษด้วยเนอะ เดี๋ยว บอกชัดเจนนี่กันเนาะ ดีแล้ว ดีแล้ว เอ๊ะ กะ อันเธอว่า เพราะว่าอันนี้เขาก็รับชมมา อันนี้แม่ไพดูเจ้ไพ เปิ้นบอกให้ตุลุงก็เขียนไปตามนั่นเนาะ ก็ลดถึงกันมันตีไล่กันไป โอ้ ไล่กันไปหากะ ลดถึงกันมันก็ไล่กันนะ รถตู้ จอมต้องบนร้านแม่ไพ เนาะ นั่นกะ โอ้ โอ้ ดีแล้ว ดีแล้ว กิ๋นตานตวยกั๋น ไหว้สา ตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ ป้อเน่อ ครับ สาธุ ส่งกระแสเสียงไปตางญาติผู้ใหญ่ตุ๊ลุงตวยเน่อ หน้าวัดน้ำดิบหลวง ป้อสวัสดิ์ นันหล้า ป้อดำเน่อ เจริญพรป้อดำเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อยู่ตางใดจ๊ะแม่ อันนี้เจดีย์สามยอด จ๋ำบ่ได้ละกะ แม่อยู่ไหน แม่จันเต็ด อ๋อ กู้เตื้อเปิ้นเสียงหวานเด้อนี่ ไหว้สาเจ้า แม่จันติ๊บเนาะ เจ้า อิจฉาคนตางรอบนอก เปิ้นไปตางใดก็ได้เนาะ ในเวียงไปตางใดก็บ่ได้อะ ดีกะ อยู่เฮือนหั้นน่ะลุงนะ โอ้ เขตกาลาม โอ้ ออกมาทำจังนักน่ะนะ เปิ้นหยัง เฮาจะไปใก้มันนะ ใส่แมสเฮ้ ไปไหนก็ล้างมือ ข้างบ้านนี่ก็มีน่ะ เปิ้นก็ตึงกักตั๋วของเปิ้นก่อน เฮาก็ฮักษาตั๋วเอง ฮักษาตั๋วเก่าดีๆ เนาะ โดยเฉพาะคนมีสูงวัยอย่างเฮาเนี่ย ภูมิต้านทานมันหน่อย เฮาก็อยู่กับหอกับเฮือนนั่นเนาะนะ นอกเปิ้นดีอะ เปิ้นไปกั๋นตื้อเข็มผู้แหก นั่นน่ะ ปิดประตูโหยเนาะ ฟังน้ำฟังธรรมนี่ แล้วก็กิ๋นข้าวกับถั่วเน่าแคบหั้นเนาะ ยินดีแม่จันติ๊บเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณเน่อ เกตกาลาม แม่จันติ๊บนะ ต่อไปเจริญปอน เจ้า ไหว้สาตุ๊ลุงเจ้า อยู่ตางใดเจ้าแม่ เวียงป่าเป้าเจ้า เวียงป่าเป้า แม่กันธนีอะ เจ้า แม่นแล้วเจ้า อ๋อ เจ้า เจ้า ฟังตุ๊ลุงตั้งเจ๊ามาแล้วนะเจ้า ไหว้พระตวยอยู่เจ้า ดีกะ เวียงป่าเป้า เจ้า เจ้า สาธุ สาธุเจ้า สาธุเน่อ แม่กันธนีก็ฟัง เปิ้นฟังตางมือถือเน่อนี่นะ ตางระบบออนไลน์อินเทอร์เน็ต เจริญปอน ฮัลโหล ไหว้สาครับตุ๊ลุง ป้อน้อยชาญนะ ใจ้ก่ะ ใจ้ อยู่ตางใด รายงานตั๋วก่อน อยู่ละปูนดอนชัยครับ อยู่ละปูนดอนชัยอะ ป้อหนานหยัง ครับ ป้อหนานหยัง แม่ทา ป้อหนานหยังก่อ ป้อหนานปันครับ โอ้ ป้อหนานปัน แต๊ก่ะ ป้อหนานปัน อยู่ดอนชัยอะ ฟังมาตลอดครับ แต่โทรบ่ติดกู้เตื้อ ดอนชัยแม่ทาเนาะ ครับ ครับ อยู่หลังโรงพยาบาลนะครับ ตอนนี้เด้อ ก่อนนั้นตุ๊ลุงเตียวหมั่นก่ะสายนั้นนะ ไปตางท่าสะโปดก้าเนี่ย ไปตางเนี่ย โพด ไปตางเนี่ย ไปตางบ้านเนี่ยก่อ หนองยางฟ้าอีกอะได้ หนองยางฟ้านะ อยู่ตางเหนือหนองยางฟ้าครับ นั่นก่ะ ก่อนนั้นไปสายนั้น ก่อนนั้นเจ้าหมู่อยู่ตี้อันวัดจำตาเฮินโด ตุ๊ปี้ลงไปอยู่หั้นก่อนเนี่ย โธ่ ก่อนนี่ไป ใก้กั๋นหั้นนะครับ หั้นก่ะ วัดซบเซาครับ วัดซบเซา โอ้ ท่าซบเซาเนาะ ครับ ครับ นั่นก่ะ ตำบลน่ะ เป๋นบ้านตำบลน่ะ ตำบลท่าซบเซาอะนะ ตำบลท่าซบเซา อำเภอแม่ทา ก่ะ วันนั้นปันก็โทรมาพ่องก่ะ ไปเป๋นหยังก่อ โทรมาบ่ตันสักเตื้อครับ อ๋อ กู้เตื้อก็โทรน่ะ ก่อนนั้นไอ้เสมเขาก้า รองวัดเขาก้าเนี่ย ไอ้วัดเขาเนี่ย ตี้จำตาเหินน่ะ เกยเป๋นรองนายกอยู่ก้า ลุงเสม เสรีศักดิ์นะครับ อ๋อ อยู่บ้านใก้กั๋นครับ นั่นก่ะ คนหลายตางครับ ก่อนเนี่ยมันไปสามจำโดด จำขี้มด จำบอน แล้วก็จำตาเหินเนาะ นี่ดอนชัย หมู่ 8 ดอนชัย หมู่ 8 หลังโรงพยาบาลแม่ทาครับ นั่นก่ะ โรงพยาบาล ดอย พระธาตุมหาชัยครับ ดอยพระธาตุมหาชัยอะน่ะ เกยขึ้นไปแล้ว เกยหันโครงกระดูกอยู่หั้นเน่อ มีอยู่ก้าโครงกระดูกนั่นน่ะ เปิ้นเขียนตี้หั้นว่า เมื่อก่อนเราก็เหมือนท่านนั่นแหละ ฮะ ตุ๊ พระครูวีรพลก็ฮู้จักตุ๊วีรกิจก็ คันหันหน้านี่แต่ฮู้จักเน่อ แต่จื่อนี่อาจจะ เป๋นลูกบ้านผมนะครับ โอ้ เปิ้นเป๋นพระครูกะ ครับ ครับ เป๋นพระครู โอ้ ก๋ายไปนั้นไปแว่ไหว้เน่อ บ่าเดี่ยวไปอยู่เจียงใหม่ปู้น ไปสอบเป๋นอะหยังก่อ ไปสอบเป๋น บวชเป๊ะ อุปัชฌาย์น่ะ อ๋อ ไปสอบอุปัชฌายะ อ๋อ เป๋นอุปัชฌายะน่ะกะ ครับ ครับ ดีแล้ว ดีแล้ว ไปตี้วัด ศรีโสดาปู้นครับ อ๋อ เป๋นว่าเปิ้นเป๋นป้อตุ๊ลูเนี่ย ครับ ครับ ดีแล้ว ป้อหนานปันเอ้ย ป้อหนานปันก็เป๋นตุ๊เจ้าเก่าเนาะ เป๋นหนานนี่ เป๋นเจ้าอาวาสตี้วัดท่าซบเซาอะ อ๋อ เมื่อก่อนน่ะ ครับ โอ้ เป๋นตุ๊หลวงเก่ากั๋นนี่ พระครู เป๋นครูสอนนักเรียนอยู่โรงเรียนทุกเช้าอะครับ ดู โอ้ ดีก่ะ โอ้ ดีละ ฮู้จักปี้หนานโดมเหรอ ปี้หนานโดมวัดตุงหลวงอะ ฮู้จักก่ะครับ ฮู้จักก่ะ นั่นก็เกยกั๋นตั้งแต่ก่อนนะ เปิ้นเป๋นตุ๊เจ้าอะ เนี่ย เปิ้นสิกไปนี่ เป๋นป้อเป๋นปู่จ๋ารย์ตวยน่ะ เดี๋ยวนี้เป๋นปู่จ๋ารย์ตวยอะ ครับ ดีก่ะ ดีก่ะ โอ้ อี้ก่ะ กั๋นฮู้ว่า กั๋นอู้ไปฮู้ ปะนั้นเนาะ มันเข้าก็โทรมาทำเด้อ ครับ ครับ โอ้ ครับ ขอบคุณเน่อ โตดอนใจ แม่ทา โอ้ หลังโฮงยาน่ะ ดอยพุทธามหาชัย เปิ้นเป๋นป้อตุ๊เนาะนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า โยมแม่ แจ้งโฮลินเนาะ แม่จันสีอะ เจ้า ไหว้พระในท่านอยู่ แล้วก็หลับไป ไปเป๋นหยังก่อ หลับไปเป๋นธรรมดา แจ้งหัวลิน เจ้า โอ้ ดีละ ดีละ ขอบคุณหลายๆ นะแม่เน่อ แจ้งหัวลินฝาง เจริญปอน นมัสการครับผม มาแล้ว อาจารย์นิพนธ์ ครับผม วัดพระธาตุดอยสะเก็ด เดี๋ยววันนี้พูดเรื่องหนี้หน่อยนะครับเนาะ การมีหนี้มีแต่ทุกข์ ไม่สุขแน่ จะมีแต่คอยหลบหน้า พาหวั่นไหว ถ้าเขาทวงก็งันงก ตกกระจาย กินไม่ได้ นอนไม่หลับ นับวันคืน เพราะฉะนั้นอย่าเป็นหนี้เขาดีกว่า ถึงเวลาได้กินอิ่มไม่ยิ้มฝืน นอนก็หลับดีสุดยอดตลอดคืน ถึงตอนตื่นสุขใจกายคลายหมองมัว ญาติโยมเอ๋ย ไม่มีหนี้ดีแน่แท้ อย่าทำแย่หาตัวเหาเอาใส่หัว ตัวของเรา เราต้องเห็นเป็นของตัว อย่าทำตัวเป็นหนี้เขา เดี๋ยวเศร้าเอย แต๊ก่อครับ แน่นอนครับ สาธุ อิณาทานัง ทุกขัง โลเก นะ ก๋านกู้หนี้เป๋นหนี้เป๋นตุ๊กข์ในโลกเนาะ ตุ๊ลุงขออนุญาตก๋านยกหูก่อนเนาะ ศรัทธาเนี่ย เพราะว่ามันจะจบเวลาตุ๊ลุงแล้วเนาะ ขอขอบคุณเนาะ ก็ขอแก้ข่าวตรงกำนึ่ง ป้อบุญตัน ป่าไร่ 1 หยอด 500 บาท แล้วก็แม่แสงหล้า ป่าไร่ แถม 1 หยอด 500 บาทเนาะ สาธุ สาธุ ขอบคุณเนาะ เอี้ย กั๋นเวลาผิดไปก็ขอบอกตวย ต่อไปขอโทนสายกั๋นเนาะ แม่น้อยกาดนัด เป๋นสายตี้ 1 สายตี้ 2 ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายตี้ 3 ก็สายบุญเนาะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดง ดอยสะเก็ดเนาะ สายตี้ 4 น้องเบี้ยว สายตี้ 5 ก็แม่อุ้ยอิน สะเมิงลือเนาะ ปี้น้องเฮา สายตี้ 6 ก็แม่ศรีทร หนองบัว ไชยปราการ ฝาง ไชยปราการ สายตี้ 7 ก็แม่พลอย ศรีถ้อย ฝางเนาะ สายตี้ 8 ก็แม่อวน กิติลังกา สันขวาง ดอยหล่อ สายตี้ 9 ก็ป้อน้อยบุญปั๋น มโนคร เสาหิน ฝางเนาะ ป้อน้อยบุญปั๋นก็โทรมาหื้อกำลังใจ๋ สายตี้ 10 ก็แม่พันธุ์ ป่าบง ฝางเนาะ เวียงฝาง ขอบคุณเนาะแม่พันธุ์ สายตี้ 11 แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน แล้วก็สายตี้ 12 อ้ายลื้อหลงเฮาเนาะ บ้านธินะ ลื้อหลง แล้วก็สายตี้ 13 ก็แม่แดง รัตนา ดอกตะล่อม แม่ก้า สายตี้ 14 ก็แม่เย็น ปินตาอุ่น จากล่องเครือกวาว ตั๋วแทน สายตี้ 15 แม่สุแก้ว ศิลาพรนะ ตั๋วแทนปี้น้องสลีเต บ้านหุง สายตี้ 16 ก็แม่ศรีทร บุตรชีบง บ้านหนองล่อง สายตี้ 17 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด อำเภอป่าซาง สายตี้ 18 ก็แม่จันติ๊บ เกตการามนะ เจียงใหม่ สายตี้ 19 ก็แม่กันธนี เวียงป่าเป้า ขอบคุณแม่กันธนี ไก๋ตี้สุด สายตี้ 20 ป้อหนานปันเนาะ ดอนชัย แม่ทา อันนี้เปิ้นเป๋นป้อตุ๊เจ้า พูกโทรมาเนาะ ป้อหนานเนาะ ไปลืมกั๋นเนาะ สายตี้ 21 ก็แม่จันสี แจ้งหัวริน ฝาง สายตี้ 22 สุดท้าย อาจารย์นิพนธ์ คนโคราช วัดพระธาตุดอยสะเก็ดเนาะ 22 สายตวยกั๋นเนาะ ตุ๊ลุงดำเนินรายก๋านมาก็ปอสมควรเวลานะลุงเนาะ วันนี้อู้ผิดอู้ถูกไปอย่างใด ขอสุมาอภัยกับนักปราชญ์บัณฑิต ป้อน้อย ป้อหนาน ป้อจ๋ารย์ลำวัดตวยเนาะ ถ้าว่าอู้โวยไปก้า หรือว่าอู้บ่เข้าหูก้า ตัดตี้ใดอย่างใดก็ดี กายกรรม วจีกรรม มโนกรรม ขอสุมาสุหมอกสุมากับศรัทธาตวยเนาะ วันพัดปู้นเนาะ เฮาจะมาปะกั๋นตามกำนะ ตะบึดตอนบ่ายปะกั๋นตี้วัดเสาหิน ตำบลศรีบัวบาน ขัวแข้ งานปอยหลวงเนาะ ตุ๊ลุงจะไปเถิงหั้นก็ประมาณบ่ายปู้นนะ ช่วงเจ๊ามีธุระไปตางเจียงใหม่ก่อน ปี้หนานคำมูลจะมา 7 โมงเนาะ ตุ๊ลุงจะไปแหมกิ๋นนะ ถวายหลวงพ่อก่อน ก็ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเหมือนกั๋นจุผู้จุคน ต่อไปก็ฟังท่านพระครู พระครูนิคมนะ พระครูนิคมเปิ้นจะออกรายการ ฟังเพลงเปิ้นม่วนได้ เพลงงานของงานพระครู วัดปุณณธรรมจากวัดจันทร์ วัดจันทร์เนาะ อ้าว ลาไปก่อนเน้อ จัตตาโร ธัมมา วัฑฒันติ